أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين. އާދެ، ހަނދުމާގެ މުޅިން އާ ޕްރޮގްރާމަކަށް، އާ ހަފްތާއަކަށް ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން. އެނގިވަޑައިގަންނަވާނެ ފަދައިން ހަނދުމަ މި ޕްރޮގްރާމަކީ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ފަރާތުން އަޅުގަނޑުމެންނަށް ދިމާވާ އެކި އެކި ހާލަތްތަކުގަ ކޮންމެ ދަނޑިވަޅެއްގަ ކޮންމެ ގޮތަކަށް ދިމާވި ކަމުގަ ވިނަމަވެސް، އަޅުގަނޑުމެން ކޮންމެހެން ވެސް ހަނދާން ކުރަން ޖެހޭ، ދީނީ ގޮތުން ހަނދާން ކުރަން ޖެހޭ ވަރަށް ބައިވަރު ހަނދުމަ ކުރުންތަކެއް ހުރޭ. އެގޮތުން އެ ބައިވަރު ހަނދާން ކޮށްދިނުންތައް އެކި ސިފަ ސިފައިގެ ސިލްސިލާގެ ގޮތުގަ އަޅުގަނޑުމެން ގެންނަވަމުން މި ގެންދަނީ މި ހަނދުމަ ޕްރޮގްރާމްގެ ނަމުގަ. އާދައިގެ މަތިން މިއަދުގެ ޕްރޮގްރާމްގެ ވެސް ވަރަށް މުހިންމު މައުޟޫއެއް އެބައިން. އަދި ޚާއްޞަކޮށް ހަމަ ދެ ޝޭޚަކު ވަޑައިގެން އެބަ އިންނެވި. އަޅުގަނޑުމެން މި ޕްރޮގްރާމްގެ ވާހަކަ ކުޑަކުޑަކޮށް އަދި ދައްކާލާނަން. އެއީ މި ޕްރޮގްރާމް އާންމު ގޮތެއްގަ އަޅުގަނޑުމެން ކުރިން ގެނެސްދީފަ ވާނީ 11 ޖަހާއިރު. އެހެންނަމަވެސް މިހާރު މެންދުރު ނަމާދު ތަންކޮޅެއް އަވަސްވެފަ ވުމާ އެކީގަ ތަންކޮޅެއް އަވަހަށް ނިންމާލުމަށްޓަކާ މިއަދުން ފެށިގެން ޕްރޮގްރާމް ދެން ކުރިއަށް ދާނީ 10 ގަޑި 30ން ފެށިގެން ގަޑިއެއްހާއިރު ވެލަންދެން 50 ވަރަކަށް މިނިޓު ވަންދެން. އެމަ މި ވާހަކަ ހުރިހާ ބޭފުޅުންގެ ސަމާލުކަމަށްޓަކާ ދަންނަވާލާފަ އަޅުގަނޑު ޕްރޮގްރާމްގެ ކުރިއަށް ދާނީ. މިއަދުގެ މި ޚާއްޞަ މައުޟޫއަކީ ނަފަޤާ. ވަރަށް މުހިންމު މައުޟޫއެއް. މި މައުޟޫއަށް އިންސާފު ކޮށްދިނުމަށްޓަކާ އަޅުގަނޑުމެންގެ ސްޓޫޑިއޯގަ މިއަދުވެސް ދެ ބޭފުޅަކު ވަޑައިގެން އިންނެވި. އަޅުގަނޑު އެންމެ ގާތުން ޝޭޚް ޢަބްދުލް ޢަޒީޒް ޙުސައިން، އަޅުގަނޑުމެންގެ ހުރިހާ ބޭފުޅުން ދަންނަވާނަމަ ޢަޒީބެ. އަދި އޭގެ އިތުރުން އަޅުގަނޑުމެންގެ އުސްތާޒް ޙަސަން ތައުފީޤް، ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ އަޅުގަނޑުމެންގެ އައްސަލާމު ޢަލައިކުމް. އުސްތާޒް، އަޅުގަނޑުމެންގެ މިއަދުގެ މައުޟޫއަކީ ނަފަޤާ އިނގޭތޯ. މިހެން ބުނީމާ މީ ޢަރަބި ބަހެއްކަން އަޅުގަނޑަށް ހަމަ ޔަގީނުންވެސް އެބަ އެނގޭ. އެހެންނަމަވެސް މި އަޅުގަނޑު މައުޟޫއާގެން ނުވަތަ މިއާގެން އިތުރަށް ދެން ކުރިއަށް ދާނީ ނަފަޤާ މީ ކޯއްޗެއްކަން އެނގިގެން ދެއްތޯ؟ ކޮބާތޯ މި ނަފަޤާއޭ މި ބުނާ ބަހުގެ މުރާދަކީ؟ بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على نبينا محمد وعلى آله وصحبه أجمعين. އާދެ، ޝައްކެއްވެސް ނެތް ނަފަޤާއޭ ބުނުމުން ފުރަތަމަވެސް ސިކުނޑި ދާނީ އެއީ ދެމަފިރިން ވަރިވީމަ އެނެ މި ދޭންޖެހޭ ފައިސާއެކޭ އެ ދިމާއަށް ދާނީ. އަސްލު ހަގީގަތުގަ އެއަށްވުރެ މާ ފުޅާ އިނގޭތޯ އޭތި. އަސްލު ޢަރަބި ބަހުގެ މާނަޔަށް ބަލާ ކަމަށް ވަނީ މި އޭގެ މާނަޔަކީ އެއްޗެއް ނެރުން. އިނގޭތޯ؟ އެއްޗެއް އެ ނެރުން ނުވަތަ ޚަރަދު ކުރުން ނުވަތަ އެ މާނައިގަ އަންނަ އިނގޭތޯ؟ ދެން އެ މާނަ ދޫކޮށްފަ އަޅުގަނޑުމެންނަށް ބޭނުންވާ މާނައެއް ހިނގާ ބަލަމާ. އެއީ އިޞްޠިލާޙީ މާނައެކޭ. ޝަރީޢަތުގަ ކީކޭތޯ ނަފަޤާގަ މި ބުނަނީ. އިނގޭތޯ؟ އެއީ މީހަކު ދޭންޖެހޭ އެއްޗެއް ނުވަތަ އެނެ ވާޖިބުވެފައިވާ އެއްޗެއް ވަކި މީހަކަށް ދިނުމަށް ކިޔާ ނަމެއް އެއީ. އަނެއް ގޮތަށް ބުނަންޏާ، މިހާރު މައިންބަފައިން ދަރިން، ސައްޔިދު މީހާ، އެމީހުން ކުރަންޖެހޭ، އެމީހުންގެ ދަށުގަ ވާ މީހުންނަށް ކުރަންޖެހޭ ޚަރަދުތަކަށް ކިޔާ ނަމެއް މީ އަސްލު ޝަރީޢަތުގަ ނަފަޤާއަކީ. އިނގޭތޯ؟ މީތި ދެން މި ތަޢުރީފުގެ ގޮތުން ބުނާ މި ހީވަނީ ރަމީޒު، އަޅުގަނޑަށް ހީވަނީ މިހާރު އޮންނާނެ އެނގިފަ ހެން ދެއްތޯ؟ އެހެންވީމަ މި ނަފަޤާ މި ވަނީ މި ކޮންމެސް ބަޔަކު ކޮންމެސް ބަޔަކަށް ކުރަންޖެހޭ ޚަރަދުތަކެއްގެ ވާހަކަ މި އަންނަނީ އިނގޭތޯ؟ އުސްތާޒް ތައުފީޤް، މި ޢަޒީބެގެ ވާހަކައިން އަޅުގަނޑުމެން އެނގިއްޖެ މި ކޮންމެސް ބަޔަކަށް ދޭ ކޮންމެސް އެއްޗެއް މީގެ ތެރޭގަ ވަރަށް ގާތް ބަޔަކު ވަރަށް ދެން ޔަގީނުންވެސް މި ނެރުން ވާޖިބު އެއްޗެއްގެ ގޮތުގަ މި އޮންނަނީ. ނުވަތަ ދެއްކުން ވާޖިބު އެއްޗެއްގެ ގޮތުގަ މި އޮންނަނީ. މީގެ ތެރޭގަ ހިމެނިދާނެތޯ ގާތްތިމާގެ މީހުން ނޫނީ ތަންކޮޅެއް ދުރު މީހުން؟ މީ ކިހިނެއްތޯ މީ؟ والسلام على رسول الله وبعد. ދެންމެ ޢަޒީބެގެ ވާހަކައިގަ، އަޅުގަނޑުމެންގެ ޢަޒީބެގެ ވާހަކައިގަ އެ ވިދާޅުވި ފަދައިން އަނެކުންގެ މައްޗަށް ކުރުން ލާޒިމް ޚަރަދެއްގެ ވާހަކަ ނަފަޤާ މި ލަފްޒު އަޑުއިވުމުން ވެސް އަޅުގަނޑުމެންގެ ހިތަށް މި އަރަނީ. އެހެންވީމާ މިއަށް ވިސްނާލާ އިރުގަ އެއީ ދިރިއުޅުމަށްޓަކާ ކޮންމެހެން ބޭނުންވާ ޟަރޫރީ ކަންތައްތައް ހަމަޖެއްސުމަށްޓަކާ އެ މިންވަރު ދިނުން މި ލާޒިމް ކުރަނީ ޝަރީޢަތުން. ލާޒިމް ކުރާ އިރުގަ ކޮންބަޔަކަށްތޯ ލާޒިމް ވަނީ ބަލާ އިރުގަ ދެންމެ ވަރަށް ގާތް ބައެއްގެ ވާހަކަ ޝޭޚް އެ ވިދާޅުވެދެއްވި، އަޅުގަނޑުމެންގެ ޢަޒީބެ އެ ވިދާޅުވެދެއްވި، މައިންބަފައިން ވެސް އޭގެ ތެރޭގަ އެބަ ހިމެނޭ، އަނބިދަރިން ވެސް އޭގެ ތެރޭގަ އެބަ ހިމެނޭ. ދެން ވާރުތަވެރިން ވެސް އޭގެ ތެރޭގަ ހިމެނޭ ކަމަށް ޢިލްމުވެރިން ވިދާޅުވެފަވޭ. އަދި ރަޙިމުގެ ގުޅުން މި އޮންނަ ހުރިހާ އެންމެންނަށް ވެސް އެބަ ހިމެނޭ ކަމަށް. ވަރަށް ޢާއްމު ގޮތެއްގަ ބަލާއިރުގަ، ނަފަޤާ ދިނުން ވަރަށް ޢާއްމު ގޮތެއްގަ ބަލާއިރުގަ އެއީ އުޚުއްވަތްތެރިކަމުގެ ގޮތުން ވެސް ނަފަޤާ އަޅުގަނޑުމެން ދިނުން އެއީ ހަމަ އެދެވިގެން ވާ ކަމެއް. އެހެންނަމަވެސް، އަޅުގަނޑުމެންގެ މިއަދުގެ މަޤްޞަދަކަށް އަޅުގަނޑަށް ހީވާ ގޮތުގަ ވަނީ، އެއީ ކޮންމެވެސް ކަމެއް ދިމާވުމުގެ ސަބަބުން އެ މީހެއްގެ މައްޗަށް ލާޒިމުވާ ޚަރަދުތަކެއްގެ ވާހަކައެއް އަޅުގަނޑުމެން މިއަދު ދައްކަން މިއުޅެނީ. މިސާލަކަށް، އުސްތާޒު އޭގެ ހިމެނިދާނެ ދެއްތޯ މި އިއްދާގަ ހުންނަ އަންހެން މީހާ ނުވަތަ ވަރިވެ މި ހުންނަ މީހާ އެ ހާލަތު. ދެން އަދި ހަމަ މީގެ ތެރޭ ހިމެނިދާނެތޯ ފަހަރެއްގަ އާއިލާއެއްގަ ހުރެދާނެ ހަމަ އަންހެން ކުއްޖަކު، މީހަކާ އަދި ނީނދެ އިފަން ކޮންމެސް ކަމަކާ ހުރެ އަދި ނީނދެ ހުރި. އެހެންނަމަވެސް ބައްޕައެއް ވެސް ނެތް. އެހެންނަމަވެސް ބޮޑެތި އަނެއް ފިރިހެން ދަރިން އެބަތިބި، އޭނަގެ ބޭބެއިން އެބަތިބި، ނޫނީ ކޮއްކޮ ވެސް އެބަތިބި ފިރިހެން. މިހެން ވެއްޖާ މި ފިރިހެނުންގެ މައްޗަސް މިކަން އައިސްދާނެތޯ؟ މީގެ އެންމެ ތަންކޮޅު ކުޑަ ތަފްސީލް ކޮށްދޭނެ ވަރަށް ރަނގަޅު. މި ބުނާ ތަންކޮޅަށް މި ދެބައި ކޮށްލާފަ އިނގޭތޯ؟ މި ވަރިވީމަ އިއްދާގަ މި އިންނަ ހާލަތުގަ ބައެއް ފަހަރަށް އަޅުގަނޑުމެންނަށް އާދޭ، ދެން ވަރިވަނީ ކޮންމެސް ދެން ކޮންމެސް މައްސަލަ ޖެހިގެން ދާ ކަމަށް ދެއްތޯ؟ އެހެންވީމަ މި ހާލަތުގަ ރުޅިވެރިކަން ވެސް އައިސްގެން ދެން މި ބައެއް ފަހަރަށް ކޯޓަށް ދާ ހިސާބު ވެސް އާދޭ، ޚަރަދެއް ނުލިބިގެން މިކަހަލަ ހާލަތަކެއް ވެސް އެބަ އާދޭ. އެހެންވީމަ ބައެއް ފަހަރަށް މިހެން ބުނެވޭ، ދެން ވަރިވީމަ ދެން އެ ދިޔައީ ހުންނާނީ މި ކީކޭ ބުނާ ރަންކިޔަން ވެސް އެވެނި މިވެނި ލާރި ދީފަ ދެން އޭގެ ފުއްދާލާ. އެގޮތަށް ހަމަ ޖެހިދާނެތޯ؟ ތި ވިދާޅުވި ވަރަށް ގިނަ ވާހަކަ އިނގޭތޯ. ތި ވާހަކަތަކުގެ ފުރަތަމަ ފެށުން އިރުގަ އެކަނި ހުރި އަންހެން ކުއްޖެއްގެ ވާހަކަ. އެ ވާހަކައަށް އަޅުގަނޑު ކުޑަކޮށް ވިސްނާލަމާ ހިނގަވާ. އެ ވާހަކައިގަ މިވާ ގޮތަކީ ފެމިލީއެއްގަ ހުރި އެންމެ އަންހެން ކުއްޖެއް ނޫނީ ގިނަ އަންހެން ކުދިން ތިބި ކަމުގަ ވިޔަސް އެންމެ މިއުޅެނީ މީހުނާ އިނދެގެން. އޭނަގެ ހުރިހާ އަޚުންނާ އުޚްތުންނާ މީހުނާ އިނދެގެން ދަރިން ލިބި ފެމިލީތައް އޮވޭ. އެހެންނަމަވެސް މީނަގެ ނެތް ފެމިލީއެއް އިންނާނެ މީހަކު އަދި މީނައަކަށް ނުއެއް ލިބޭ. މި ހާލަތުގަ މި ކުއްޖާގެ ޚަރަދު ބަރަދު ބަލަހައްޓާނީ ކޮން ބައެއް ހޭ؟ މީނަގެ ބައްޕަވެސް މިވަނީ ނިޔާވެފައި. އެހެންވެއްޖެއްޔާ، އިސްލާމީ ޝަރީޢަތުގަ މި އޮންނަނީ އަބަދުވެސް އަންހެން ކުއްޖާ އޭނަ އަމިއްލަ ނަފްސަށްވެސް ޚަރަދުކުރުން މަޖުބޫރެއް ނުކުރޭ. އަދި އޭނަ މީހަކާ އިނދެގެން އުޅުނަސް، ވަރިވިޔަސް، އޭނަގެ އަމިއްލަ ނަފްސަށްވެސް އޭނަ ޚަރަދުކުރުން މަޖުބޫރެއް ނުކުރާ ހާލުގަ، ފުރަތަމަ ކުޑައިރުގަ، ކުޑަދުވަސްވަރުގަ އޭނަ މިހުންނަނީ މައިންބަފައިންގެ ބެލުމުގެ ދަށުގަ، ބައްޕަ ޚަރަދުކުރާނެ. ދެން ބޮޑުވެގެން އައިސް މީހަކާ އިނީމަ އޭނަގެ ބަލަދުވެރިކަން މި ބަދަލުވަނީ އޭނަގެ ފިރިމީހާގެ މައްޗަށް. ފިރިމީހާ ޚަރަދު ކުރާނެ. ދެން ދެންމެ ތި ވިދާޅުވިހެން ކޮންމެވެސް މައްސަލައެއް ޖެހިގެން ދެމަފިރިން ވަރިވެގެން އެއްކަލަ ކުއްޖާ މި އައީ އަތުވެއްޖިއްޔާ ވެސް އޭނަގެ ބައްޕަގެ ބެލުމުގެ ދަށަށް މި އަންނަނީ. އެހެންވީމާ، ނުވަތަ ބައްޕަގެ ބެލުމުގެ ދަށަށް ނުވަތަ ބައްޕަ ނެތިއްޖާ ދެން ތިބޭނީ އަޚުންތާ. އެމީހުންގެ ބެލުމުގެ ދަށަށް މި އަންނަނީ. އެހެންވީމާ، ތި ހާލަތުގަ ހަމައެކަނި ހުރި މީހަކާ ނީނދެ ހުރި އަންހެން ކުއްޖާގެ ވެސް ޚަރަދު ބަރަދު އަރާނެ އޭނަގެ ވާރުތަވެރިންގެ މައްޗަށް، އޭނަގެ ވަލީވެރިންގެ މައްޗަށް. އެއްބަނޑު އެއްބަފާ އަޚެއް އެބަހުރި، އަޚުން ތަކެއް އެބަ ތިބި. އެހެން ވެއްޖާ އޭނަގެ މައްޗަށް އޭނަ ބެލެހެއްޓުމުގެ ޚަރަދުތައް އަރާނެ. އެހެން. އުސްތާޛު ކުޑަ އެއްޗެއް އިތުރު ކޮށްލަމެން. ވިދާޅުވި. އާދެ، އަޅުގަނޑު ހަގީގަތުގަ އެ ވަރަށް ރަނގަޅު ވާހަކައެއް އުސްތާޛު ވިދާޅުވީ އިނގޭތޯ. މިހާރަކަށް އައިސް އަޅުގަނޑަށް އަޑު އިވޭ، ހަމަ އޭގެ ތެރެއިން އިތުރު ކޮށްލާނަން އަޅުގަނޑު އިނގޭތޯ. މި މުދާ ބެހުމުގަ އަސްލު ފިރިހެން ކުއްޖަކަށް ނުޖެހޭ ދެބައި އޮންނާކަށެއް. އިނގޭތޯ؟ އެއީ ހަމަ ފިރިހެން ކުއްޖާސް މަސައްކަތް ކުރަނީ، އަންހެން ކުއްޖާސް މަސައްކަތް ކުރަނީ. އެއީކީ މާ ބައެއް ބޭފުޅުން، ބައެއް މީސް މީހުންގެ ދޫމަތިން އަޑި އެ މާ ހަމަޖެހޭ ކަމެއް ނޫނޭ އެއީ. އަޅުގަނޑު ދަރިންނަށް ވެސް ވަސިއްޔަތް ކުރާނަމޭ އެގޮތަށް ނަހަދަން. އެކަމަކު އިސްލާމް ދީނުގަ މިކަން ޝަރުޢު ކުރައްވާފަ މި އޮންނަނީ ސަބަބުތަކަށްޓަކާ. އިނގޭތޯ؟ ކޮންމެ ކަމެއްގަ، ޝަރީޢަތުގަ ކޮންމެ ކަމެއްގަ އިންނާނެ ޙިކުމަތްތަކެއް. އެ ޙިކުމަތްތަކުގެ ތެރެއިން ވާ ކަމެއް މީ. އޭގެ އެއް ޙިކުމަތެއް، އޭގެ އެއް ޙިކުމަތެއް އެއީ، ދެންމެ އެ ވިދާޅުވި އެއްކަލަ ފިރިހެން ކުއްޖާޔަށް މި ޖެހެނީ އަންހެން ކުއްޖާ ބަލަން. ނުވަތަ ދައްތަ ބަލަން މި ޖެހެނީ ފިރިހެން ކޮއްކޮއެއް. ނުވަތަ ކޮއްކޮ ބަލަން މި ޖެހެނީ ފިރިހެން ކޮއްކޮއަކަށް ދައްތައެއް. ފިރިހެން ކުއްޖާ މި ވާރުތަ އަންހެން ކުއްޖަކަށް ނާންނާނެ އިނގޭތޯ. އެހެންވީމާ، އެއްކަލަ ފިރިހެން ކުއްޖާޔަށް ދެބައި އޮތުން އެއީ އެއްކަލަ އަންހެން ކުއްޖާ ބަލަން ޖެހޭތީ. އެކަލަ އަންހެން ކުއްޖާ އިންނާނެ ބައެއް. އެބަޔަކުން އޭނަ ލާޒިމެއް ނުކުރޭ އޭނަ ޚަރަދު ކުރާކަށް ޝަރީޢަތެއް. އެކަމަކު އޭނަ އެކަނިވާ ވަގުތުގަ މި ޝަރީޢަތުން މި ލައްވަނީ އެއްކަލަ އަޚަށް އޭނަގެ ބޭބެމެންނަށް ނުވަތަ ބޭބެއަށް. އެހެން އެއްކަލަ ދެބައި ނެގި މީހުން މި ޖެހުނީ ޚަރަދު ކުރަންތަ މި ކުއްޖާއަށް ވެސް. އެހެންވީމަ އެއީ އޭގެ ޙިކުމަތަކީ. އިނގޭތޯ؟ ދެން އަސްލު ހަގީގަތުގަ މި ނަފަޤާގެ ގޮތުން މި ތިން ގޮތަކަށް މި އަންނަނީ. އެއްކަލަ މި ކައިވެނީގެ ސަބަބުން މި ނަފަޤާ މި ލާޒިމް ކުރަނީ. ގާތްތިމާގެ ކަމުން. ދެން އޭނަ އަޅެއް، އަޅުމެން މި ކިޔަނީ، އޭނަ ހަނގުރާމައިގަ ލިބޭ އަޅުންގެ މައްޗަށް. އެހެންވީމަ މީ އަސްލު މި މީހުންގެ މައްޗަށް މި ނަފަޤާތައް މި ލާޒިމް ކުރަނީ. މިހާރު އަނބިމީހާ ފިރިމީހާ ޚަރަދު ކުރަންޖެހޭ. ގާތްތިމާގެ މީހުންނަށް، މި މައިންބަފައިންނަށް ދަރިން ޚަރަދު ކުރަންޖެހޭ، ނުވަތަ މައިންބަފައިން ދަރިންނަށް ޚަރަދު ކުރަންޖެހޭ. އަދި މި މީހަކަށް ލިބިފައިވާ އަޅަކަށް އެ ސައްޔިދު މީހާ ޚަރަދު ކުރަންޖެހޭ މި ވާޖިބު ކުރައްވާފައިވާ ކަންތައްތައް މި ޤުރުއާނާ ސުންނަތުން މީގެ ދަލީލްތައް ލިބޭ ކަންތައްތައް އަދި އިޖުމާޢު ވެފައިވާ ކަންތައްތައް މި އިނގޭތޯ. މިސާލަކަށް މި ޤުރުއާނުގެ ދަލީލަކަށް ބަލާލާ ކަމަށް ވަނީ ވިއްޔާ، ﷲ ވަޙީ ކުރައްވަނީ، "وعلى المولود له رزقهن وكسوتهن بالمعروف." ފިރިމީހާ ނުވަތަ މި ބައްޕަޔަށް ވަނީ އެ ދަރިފުޅަށް ރިޒުޤު ހޯދާދިނުމަށް، ކާންދިން ބޯންދީ ކަންތައްތައް ބެލެހެއްޓުމެއް. އެހެން އޭނަގެ މައްޗަށް އެ ވާޖިބު އެބަ ކުރޭތާ އެ ކަންތައްތައް ދޮއްތަ. ދެން ހަމަ އެގޮތަށް މިތަނުގަ "الرجال قوامون على النساء بما فضل الله به بعضهم على بعض وبما أنفقوا من أموالهم." މިތާ "وبما أنفقوا من أموالهم" ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިރިހެނުންނަށް ދަރަޖަ މާތްކުރައްވާފަ ވޭ އަންހެނުންގެ މައްޗަށް އެމީހުން ކުރާ ޚަރަދުގެ ސަބަބުން. އެ މިއަންނަނީ އެ ޚަރަދުތައް ކަމުގަ ޢިލްމުވެރިން ވިދާޅުވަނީ، އެ ޚަރަދުތައް އެމީހުން ކުރަން ޖެހޭނެ. އެހެންވީމަ އެ ލާޒިމް އެބަ ކުރޭތަ އެ ޚަރަދުތައް އެމީހުންގެ މައްޗަށް ކުރަން. އެހެންވީމަ އެގޮތަށް މި އިސްލާމް ދީނުގަ މި ކަންތައްތައް ރޭވިފަ މިވަނީ. ދެން ހަމަ އެގޮތަށް ސުންނަތުން ވެސް މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް އަބޫ ސުފްޔާނުގެ އަނބިކަނބަލުން އައިސް ދެންނެވި، މާތް ނަބިއްޔާ އަބޫ ސުފްޔާނަކީ މިކަހަލަ ބޭފުޅެކޭ. އެ ބޭފުޅާގެ ތަންކޮޅެއް މުއްބާރު ބޭފުޅެކޭ. އެހެން އަޅުގަނޑަށް ބޭނުންވާ ޚަރަދުތައް އޭނަގެ މުދަލުން ނެގޭނެ ހެއްޔޭ؟ މާތް ނަބިއްޔާ ޙަދީޘްފުޅު ކުރެއްވި ނެގޭނެ. އެހެންވީމަ އެއިން އެބަ ދޭހަވޭތާ އެއްކަލަ އަންހެން މީހާގެ މައްޗަށް ވެސް ހަމަ ޚަރަދު ކުރަން އެބަ ޖެހޭކަން ސުންނަތު. ދެން އެކަ އިޖުމާޢު ވެފަ އޮތީ، ދަންނަބޭކަލުން އިޖުމާޢު ވެފަ އޮތްކަމެއް މި ޚަރަދު ވަރަދު ކުރަން ޖެހޭނެކަން. ދެން ހަގީގަތުގަ މިތާނގަ އަޅުގަނޑަށް ހަމަ ފާހަގަކޮށްލާ އެއްތަންކޮޅެއް އަޅުގަނޑަށް ހީވަނީ ފަހަރެއްގަ ރަމީޒުގެ ހިތަށް އައިސް އޮވެދާނެ. މިހާރު ގާތްތިމާގެ މީހުންނޭ ބުނީމަ އަޅުގަނޑުމެން ބައެއް ފަހަރަށް މައިންބަފައިންނަށް ޚަރަދު ކުރުމުގެ ވާހަކައިގަ ކަންތަކުގަ އަޅުގަނޑުމެންގެ ރާއްޖޭގަ އަބަދުވެސް މީހުންނަށް ހީވެފަ އޮންނަނީ މި މިސާލަކަށް މަންމަޔަކު ބައްޕަޔަކު މުސްކުޅި ހާލަށް ދިޔާމަ އެމީހުން ބަލަން ޖެހޭނީ އެންމެ ބޮޑު ފިރިހެން ދަރިފުޅަށޭ. މީ އަޅުގަނޑަކަށް ނޭނގެ ކޮންތާކުން ކިހިނެއް ކަމެއް. ފަހަރު އުސްތާޛު ވެދާނެ ކަންނޭނގެ އަޅުގަނޑުމެންގެ ތެރޭ ސަގާފީ ގޮތުން އެހެން އައިސް އައުމަކަށް އަބަދުވެސް އެންމެ ބޮޑަށް ހުރި މީހާ ގޭގެ ޒިންމާ ނަގާނީ އެކަހަލަ ގޮތަކަށް. ދެން އެގޮތަށް ސަގާފީ ގޮތުން އެ ޒިންމާ ނަގަންޏާ ވެސް ދެން ރަނގަޅު. އެކަމަކު އެގޮތަށް ދެކިގެން ނުވާނެތާ. ނަގަން ޖެހޭ ގޮތަށް. ނަގަން ޖެހޭ ގޮތަށް. އަދި ދަންނަވަންތަ އަދި ބައެއް އާއިލާތަކުގަ ބައެއް ކުދިން ދެކެނީ މަންމަ ބަލަން ޖެހޭނީ އެ އާއިލާއެއްގަ ހުންނަ އެންމެ ބޮޑު އަންހެން ކުއްޖެކޭ. އެގޮތަށް ދެކޭ އާއިލާތައް ވެސް އެބަހުރި. އެހެން މުޅިން ގޯހެއް ދެއްތޯ؟ އެގޮތަކަށް ނޫން އެކަންތައްތައް އެ އޮންނަނީ އެކި. އާދެ. އުސްތާޛު އަދި ވަރަށް މުހިއްމު. މި އަޅުގަނޑު މުޖުތަމަޢު މިހާ ކުޑަކުޑަކޮށް އަނެއް ފިނާލާނެ. އިނގޭތޯ؟ މި އަޅުގަނޑު ތެރޭގަ ދެން އާއްމު ހާލަތަކީ ހަމަ ދެމަފިރިން މި އިނދެގެން މިހެން ކައިވެންޏެއް ޒަވާޖީ ހާލަތެއް މިހެން އުޅެމުން ދާއިރުގަ އަނބިމީހާ ވެސް ހަމަ ލާރި ހޯދުމަށްޓަކާ މަސައްކަތް ކުރާނެ. ކޮންމެސް ވަޒީފާއަކަށް ދާނެ މާނައަކީ އަދި ނޫނީ ގޭތެރޭގަ އަމިއްލަ މަސައްކަތެއް ކުރާނެ. އެހެން ކުރަން އުޅޭ ބައެއް ފަހަރަށް ފިރިމީހާ ވަރަށް ތަންކޮޅެއް ރަނގަޅަށް ތަނަވަސްކަން ލިބޭ މީހަކަށް ވެދާނެ އަނބިމީހާއަކީ. އިނގޭތޯ؟ ދެން މިހެން ވުމުގެ ސަބަބުން ވަރަށް ގިނަ ފަހަރު އެބަހުރޭ، ވަރަށް ގިނަ ފިރިހެނުންގެ ކިބައިން އަޑުއިވޭ ވާހަކައެއް. ދެން އޭނައަކަށް ތިމަން ނުޖެހޭނު އަޅައިގެން އަމިއްލައިން އޭނަ މަސައްކަތްކޮށްގެން ލާރި ހޯދޭ. އެހެންވީމަ ދެން ލާރި ހޯދަދިނުންތާ މީ މުހިއްމީ، ތަނަވަސްކަމުން އައުމުން ނޫންތާ. އެހެންވީމަ އެ ލިބޭ ކަމަށް ވަންޏާ ތިމަން ނުޖެހޭނު ހަރަދު ކުރާތީ. މި ކީކޭތޯ ދަންނަވާލާނީ؟ އޭގެ ވާގޮތަކީ ޝަރީޢަތުން މި ޚަރަދު ކުރުން ލައްވާފަ މިއޮންނަނީ ފިރިމީހާގެ މައްޗަށް. އެ އަނބިމީހާއަކީ ކިތަންމެ މުއްސަނދި މީހެއް ކަމުގަ ވިޔަސް، އަނބިމީހާ ބެލެހެއްޓުމާ، އަނބިމީހާ ބޭނުންވާ ކަންތައްތައް ލާޒިމް ކުރައްވާފަ މިއޮންނަނީ ޝަރީޢަތުން ފިރިމީހާގެ މައްޗަށް. އެހެންވީމާ، އެ ވިސްނުމަކީ އަދި މާ ރަނގަޅު ވިސްނުމަކަށް ނުވާނެ. އެއީ ޝަރީޢަތުގަ މިގޮތަށް ކަނޑައަޅުވާފަ އޮތީމާ އަޅުގަނޑުމެން ވިސްނަން ޖެހޭނެ ޝަރީޢަތަށް އާއްމު ހާލަތަކަށް ނޫން. އެހެނެއް ކަމަކު، އަޅުގަނޑުމެން ދެމަފިރިން މި ދިރިއުޅޭ އުޅުމުގަ އެކަކު އަނެކަކަށް އެހީތެރިވުމުގެ ގޮތުން އަނބިމީހާ ވެސް ލިބޭ އެއްޗެއް ފިރިމީހާޔަށް ހިއްސާކުރުން، ފިރިމީހާޔަށް ދީގެން އުޅުން އެއީ އަދި މުޅިން އެހެން ކަމެއް. އެއީ އެކުވެރިކަމާ، ދެބައިމީހުންގެ ދެމެދުގަ ލޯބި އުފެދުމާ މިކަންކަން އިތުރުވެގެން ދާނެ ކަމެއް. އެއީ އެދެވިގެންވާ ކަމެއް އެއީވެސް. ދެން ބައެއް ފަހަރަށް އަޅުގަނޑުމެންނަށް ފެނިފަ އެބަހުރި، ދިމާވެފަވެސް އެބަހުރި، ދެމަފިރިން މިހެން މަސައްކަތް ކުރަން އުޅުމުގެ ތެރޭގަ ފިރިހެން މީހާޔަށްވުރެ އަންހެން މީހާ ތަންކޮޅެއް ރޭންކު މަތިކޮށް އުޅޭ ފަހަރުވެސް ދިމާވެފަ އެބަހުރި، އޭނާގެ މުސާރަ ބޮޑުވާ ފަހަރުވެސް ދިމާވެފަ އެބަހުރި. މިހެން ހުރި ކަމުގަ ވިޔަސް، އަސްލު ހަގީގަތުގަ އެ ޝަރީޢަތުން ވާޖިބުކުރާ މި ޚަރަދު ބަރަދު ބަލަހައްޓަން ޖެހޭ މީހަކީ ހަމަ ފިރިމީހާ. އަނބިމީހާގެ މައްޗަށް އެއްވެސް ހާލެއްގަ ޚަރަދު ބަރަދު ބެލެހެއްޓުމެއް ޝަރީޢަތުން ވާޖިބު ކުރައްވާފައެއް ނުވޭ. އާދެ، އެހެން އަޅުގަނޑުމެން މި ކުރިއަށް މިދަނީ ހަނދުމަ ޕްރޮގްރާމް. ހަނދުމަ ޕްރޮގްރާމަކީ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ފަރާތުން މުޖްތަމަޢުގަ ހިނގާ އެކި އެކި ކަންތައްތަކާ ނުވަތަ ކޮންމެ ހާލަތެއް މެދުވެރި ކަމުގަ ވީނަމަވެސް، އަޅުގަނޑު އަނެއް ފެށުމުގަސް ދަންނަވާލި ފަދައިން އަބަދުވެސް އަޅުގަނޑުމެން ދީނީ ގޮތުން ހަނދުމަކުރަންޖެހޭ ހަނދުމަކުރުންތަކެއް ހުރޭ. އެ ހަނދުމަކުރުންތައް އާކޮށްދިނުމަށްޓަކާ، ހަނދުމަކުރުމަށްޓަކާ ގެނެވޭ ހަނދުމަ ޕްރޮގްރާމެއް. އަޅުގަނޑު އަނެއްކާވެސް އާ މައުޟޫއަށް ގެންދާނަން. އުސްތާޛް، އަޅުގަނޑުގެ ތެރޭގަ ދެން އަނެއް ދިމާވާ މި ކުރިން ވެސް ދެންނެވި މިހާރު މި ދެކެވެނީ ހަމަ މުޅިން ވެސް މި ކުރަން ޖެހޭ ވާހަކަ، ކުރުމުގެ ހުރި މާތްކަމުގެ ވާހަކަ. ނުކުރީމަ ވާކަމަށް ވެސް އޮންނަންވާނެ ދެއްތޯ؟ ނޫން، އޮވެދާނެ ކަންނޭނގެ. މިސާލަކަށް ހަރަދު ނުދިނީމަ ދެން އެވެދާނެ ގޮތެއް. ހަމަ އެނގި ހުރެ ވެސް މިސާލަކަށް ކުރިން ވެސް ދެންނެވިހެން މި ދެން އަނބިމީހާ ދެން ހަމަ ލިބޭ ނޫންހޭ، ދެން އޭނަ ނުކުރިޔަސް އޯކޭނެ. ފަހަރެއްގަ ދެން އަނބިމީހާ ބޭނުން ވެދާނެ އެކަމަކުވެސް ކުރަން ވެސް. އެކަމަކުވެސް އޭނަ ހަމަ އޭނަގެ ވާހަކަ އެބަ އެނގޭ، އޭނަ ހަމަ ތަނަވަސްކަމަށް ހުރިކަން ނުދިނަސް ވެސް އުޅެވޭނެ ކަން ވެސް. އެކަމަކުވެސް ނުދެންޏާމު އެ ފާފަވެރިވެދާނެތޯ؟ މިހާރު މީގަ އަސްލުގަ އުސްތާޛް އެ ވިދާޅުވި ވާހަކަތަކަށް ކުޑަ އެއްޗެއް އިތުރު ކޮށްލާފަ ހިނގަދަމާ. މި އަސްލު ހަގީގަތުގަ ދަންނަވަންތޯ، މި ޚަރަދު ބަރަދުގެ މައްސަލަޔަކީ އިސްލާމް ދީނުގަ ވަރަށް ރީތިކޮށް ރޭވިފަ އޮތް މައްސަލަތަކެއް. މި މީހަކު މިކަމުގެ ތެރެއަށް ފީނާލާއިރަށް ހަމަ އެކަންތައްތަކެއް އޮތީ ވަރަށް ސާފުކޮށް ފެންނަން. ދެން މި އަޅުގަނޑުމެންގެ ތެރޭގަ މިހާރު މި ޚަރަދުގެ މައްސަލަ މީ ވަރަށް ބޮޑު މައްސަލަޔަކަށް ވެގެން އަޅުގަނޑު ހީވަނީ ރަމީޒު މި މައުޟޫ ނަގައިގެން ތިއުޅުއްވަނީ. މިހާރު އަޅުގަނޑުމެންނަށް ހަގީގަތުގަ ތިޔަ ވިދާޅުވާ ސުވާލު، މިހާރު އަންހެން މީހާ ލާރި ލިބެންޏާ އޭގަ އަޅުގަނޑު އޭގަ އޮންނަ ދެ ހާލަތެއް އިނގޭތޯ. އެކެއްޗަކީ އަންހެން މީހާ ލާރި ހޯދަނީ އަމިއްލައަށް އެއްވެސް ފިރިމީހާގެ ރުހުމެއް ނެތި ވަޒީފާއަށް ގޮސްގެން. އެއީ ރަނގަޅު ކަމެއް ނޫން. ދެން އަންހެން މީހާ ލާރި ހޯދަނީ ފިރިހެން މީހާ ދެމީހުން ވެގެން. މިހާރު ރާއްޖޭގަ އާންމުކޮށް އެގޮތަށް މި އޮންނަނީ ކަންތައްތައް ދެއްތޯ. އެއީ އަޅުގަނޑުމެން ދެމީހުން މަސައްކަތްކޮށްގެން އުޅެގެން ނޫނީ ކަނުވެ އެކަކަށް ލިބޭ މުސާރަ. ދެމީހުން މަސައްކަތްކޮށް ކިރިޔާ ކިރިޔާ، އާދެ، އާދެ، އާދެ. މި އެހެންވީމަ މިވާގޮތަކީ އެކަލަ މި އަނބިމީހާސް މަސައްކަތް ކުރަން، ފިރިމީހާސް މަސައްކަތް ކުރަން. އެކަމު އަނބިމީހާ ގެއިން ބޭރަށް ގޮސް މި މަސައްކަތް ކުރަން ދެވޭނީ ފިރިމީހާގެ ރުހުމާ އެކުގަ. ފިރިމީހާ ނުރުހޭ ކަމަށް ވަނީ ވިޔަކާ އޭނަ ދިޔުމުގެ ހުއްދައެއް ނޯންނާނެ. އެއީ އޭނަ އޮންނަ ހައްގެއް. އެހެންވީމަ އެ ނުރުހޭ، މި ރުހުމުގަ ދެމީހުން ގޮސް ލާރި ހޯދާ ކަމަށް ވަނީ ވިއްޔާ، އެ ހޯދާ ލާރި އެއީ އަސްލު ހަގީގަތުގަ އަންހެން މީހާގެ ވެސް ލާރި، ފިރިހެން މީހާގެ ވެސް ލާރި. އެހެންވީމަ، އެގޮތަށް އޮތްކަމަށް ވަނީ ވިއްޔާ ޢިލްމުވެރިން ވިދާޅުވަނީ، ކޮންމެހެން ފިރިމީހާ ނުޖެހޭނެ އަންހެން މީހާގެ ލާރި ފޮރުވާފަ ފިރިމީހާ ޚަރަދު ދޭކަށެއް. އެއީ ދެމީހުންގެ އެއްޗެކޭ، ދެމީހުން އެ ޚަރަދު ކުރަނީ އެއަށޭ އެއީ. އިނގޭތޯ؟ އެހެންވީމަ، އެގޮތުން ބަލާލާ އިރުގަ، އޭނަ މި އެކަހަލަ ވަޒީފާއެއްގަ އަދާ ކުރާ އުޅޭ މީހަކަށް އެ މޭރުމުން ވިސްނާ ކަމަށް ވަނީ ވިއްޔާ، އޭނަ ޚަރަދު ދޭކަށެއް ފިރިމީހާއަކަށް ނުޖެހޭނެ. އިނގޭތޯ؟ އެ ދެމީހުންގެ މަސައްކަތް ދެމީހުންގެ ލާރި. އެގޮތަށް ޢިލްމުވެރިން ވިދާޅުވެފަ ވަނީ. އެހެނެއް ނޫން. އޭނަ މިހާރު އޭނަ މި އެހެން ގޮތަކުން ލާރި އޭނަ ލިބެނީ، އެހެން ލިބުނަކަސް މިސާލަކަށް ބުނަންޏާ، ބައްޕަ ފަރާތު ވިޔަފާރިއަކުން ނުވަތަ އެހެން ގޮތަކުން ވެސް އޭނަ ލާރި ލިބެނީ. އެ ލާރިއެއް ނުބެލެވޭނެ އެ ފިރިމީހާގެ ލާރީގެ ގޮތުގައި. އެހެން އެ ޚަރަދު ހިނގިޔަސް، އެ އަންހެން މީހާ މުއްސަނދިކަމުގަ ވިޔަސް ވެސް، އެ އަންހެން މީހާޔަށް ފިރިހެން މީހާ ޖެހޭނެ އެ ޢުރުފުގަ އެ އޮންނަ ގޮތަކަށް ޚަރަދު ބަރަދު ދޭން. މިވެސް އަސްލު ވަރަށް މުހިއްމު އެއްޗެކޭ. އިނގޭތޯ؟ މިހާރު މި ޚަރަދު ދިނުން އޮންނާނީ ކިހިނެއް ހެއްޔޭ؟ މިހާރު މި އަގުބޮޑު ތަކެތިހޭ، އަގު ހެޔޮ ތަކެތިހޭ، ކާރެއް ދޭން ޖެހޭނެހޭ، ސައިކަލެއް ދޭން ޖެހޭނެހޭ. އިނގޭތޯ؟ މީގަ މި އިންނަނީ ތިން ވައްތަރެއްގެ އެއްޗެއް އަސްލު ޚަރަދުގަ. އެކެއްޗަކީ ކާން ދިނުން. އަނެކެއްޗަކީ ހުންނާނެ ތަނެއް ދިނުން ދެއްތޯ؟ އަނެކެއްޗަކީ އޭނަ މި ހެދުން ދިނުން، އަންނައުނު ދިނުން. އެހެންވީމަ މި ތިން ކަންތައް އަސްލު މީގެ ތެރެއަށް މި ވަންނަނީ. އެކަމަކު މި ތިން ކަންތަކުގެ ތެރެއަށް ވަންނާނެ، ވަންނައިރުގަ ޢުރުފުގަ އެމީހަކާ ދޭތެރޭގަ ކަންތައްތައް ކުރެވޭ. ނުވަތަ އެ ދަރަޖާގެ ގޮތުން، ނުވަތަ އެ ފެންވަރުގެ ގޮތުން. އެހެން އަދި ނުވިސްނޭނެ. އަދި ޢުރުފުގަ ތި ވިދާޅުވި ޢުރުފުގަ އެއްޗެއްގެ ވާހަކަ ތަޢާރަފް ކޮށްލާނެ. މިހާރު މި އަޅުގަނޑުމެންގެ މި ޢުރުފޭ މި ދަންނަވަނީ އާދަ ކާދައިގެ ތެރޭގަ. މިހާރު ބައެއް މިސާލަކަށް ބުނަންޏާ ބައެއް މުއްސަނދި އާއިލާތަކުގެ ބޭފުޅުން ދެން ރާއްޖޭގެ ކަހަލަ ކަންތައްތައް ނުފެނިވެސް ހިނގާދާނެ. އެހެން ނަމަވެސް ޢަރަބި ގައުމުތަކުގަ ވަރަށް ގިނައިން އެ ޒަމާނުގަސް މިހާރުވެސް ފެންނަމުންދާ. މިހާރު ހުރި ތަންކޮޅެއް މަތި މުއްސަނދި ކުއްޖެއް. އެނގޭތަ؟ އަޅުގަނޑު މި އިނީ އެ ކުއްޖަކާ އިނދެފަ އޭނަޔަށް ދޭން ޖެހޭނީ އެ މުއްސަނދި ކަމުގަ އޭނަ އެ އުޅޭ ޚަރަދު އެ ފިރިމީހާ ކުޅަދާނަވެގެން ވަންޏާ. އޭނަގެ ފެންވަރު. އޭނަގެ ފެންވަރު. އާދެ، އާދެ، އޭނަގެ ފެންވަރު. އެއީ މިސާލަކަށް އެ ކުއްޖާޔަށް އެ ޚަރަދު އޭނަ ފެންވަރު ހުރިކަމަށް ވަނީ ވިއްޔާ، އޭނަ ކާރެއް ވެސް ހޯދާދޭން، ސައިކަލެއް ވެސް ހޯދާދޭން. އެއީ އޭނަ އުޅުނު ގޮތް އެއީ. އެންމެ ރަނގަޅު ގޮތަކީ. އެކަމަކު މިހީ ލާޒިމު ކުރާ ކަންތައްތަކެއް ނޫން. ލާޒިމް ކުރަނީ އޭނަ ފިރިމީހާ އުޅޭ ގޮތެއްގަ ގެންގުޅުން. އެ ފިރިމީހާ އުޅޭ ގޮތެއް، އެގޮތަށް ރުހިގެންތާ އެ އަންނަނީ ވެސް. އެކަމަކުވެސް މިދެންނެވީ އަސްލު ޢުރުފަށް ބަލާލާ އިރުގަ އެމީހެއްގެ ފެންވަރުގަ އެމީހެއްގެ ޚިދުމަތްތައް ރޭވިގެން ދާނީ. އެހެންވީމަ، އެންމެ ތަންކޮޅެއް ފަގީރު އާއިލާތަކުގަ ނުވަތަ މި މެދުމިނުގެ އާއިލާތަކުގަ ހަމަ މެދުމިނަކަށް އެ ޚަރަދުތައް ދާނީ. އިނގޭތޯ؟ އެހެންވީމަ، އެންމެ މޮޅު ފޮތީގެ ހެދުމެއް ކޮންމެހެން ފަހައިދޭކަށް، އެންމެ މޮޅު ކެއުމެއް ބަޓަރު ޖެހި ޕާނާ އެއްކަލަ ބުނާހެން. ކޮންމެ ފަހަރަކު މި ކުކުޅާ، ގެރި މަހާ، ބަކަރި މަހާ ނޫން އެ. އިނގޭތޯ؟ އެކޮ އެމީހެއްގެ ފެންވަރުގަ އެމީހަކު ކާންދެމުން ދާން. ދެން ހަމަ ހުންނަ ތަން ވެސް، މި މަސްކަން ވެސް، ހުންނަ ތަން ވެސް އެއީ ހަމަ އެގޮތަށް ޢުރުފުގަ އޮންނަ ފެންވަރުގަ އެމީހަކަށް ތައްޔާރުވެގެން، ތައްޔާރު ކުރެވިގެން ދާން ޖެހޭނެ. އެހެންވީމަ، މިގޮތަށް ޚަރަދުތައް ބެލެހެއްޓުން އެއީ ފިރިމީހާގެ މައްޗަށް ލާޒިމް ކުރާ ކަމެއް. އަދި މިހާރު ދެން މީގެ ތެރެއަށް ވަންނާނެ އެއްކަލަ މައިންބަފައިންގެ ޚަރަދުތައް. އަސްލު މައިންބަފައިން ދަރިންނަށް ޚަރަދު ކުރަން ޖެހޭނެ. ބައްޕަޔަށް ލާޒިމްވާނެ އަންހެން ކުއްޖަކު މި މީހަކާ އިނދެއްޖެއުމަށް ދާންދެން ޚަރަދު ކުރުން. އެ ބައްޕަގެ މައްޗަށް ލާޒިމް ކުރާ ކަމެއް. ދެން ހަމަ އެގޮތަށް ބައްޕަ އަސްލު މި ބޮޑަތި ދަރިންނަށްވެސް ހަމަ އެހީތެރިކަން ފޯރުކޮށްދޭން ޖެހޭނެ އެކުދިންނަކީ ފަގީރު ކުދިންނަށް ވެފަ، ނުވަތަ އެކުދިންނަކީ އަތްމަތި ތަނަވަސް ނޫން ދަތި ކުދިންނަށް ވެފަ، ބައްޕަގެ މުއްސަނދިކަމެއް އޮތިއްޔާ އެކުދިންނަށް ވެސް ބައްޕަ ޚަރަދު ކުރަން ޖެހޭނެ. ދެން އަނެއް ގޮތަށް ވިސްނާލީމާ ވެސް، ރަމީޒް ދަންނަވަންތޯ، މި ޚަރަދު ބަރަދު ކުރުމަކީ އަސްލު ވަރަށް ލޯބި އުފެދޭ ކަމެއް. އެހެންނޫންތޯ؟ އެއީ އެކަލަ ހަދިޔާއެއްގެ ގޮތުގަ ބައްޕަ މި ދެނީ. މާތް ނަބިއްޔާ ޙަދީޘުގަ ހަދިޔާ ދޭށޭ ހެޔޮވާނެ. އެހެންވީމަ، އެ އުސޫލުން މިކަން ގެންގުޅެން ޖެހޭނެ. މި އިސްލާމް ދީނުގަ މިކަންތައްތައް ވަރަށް ރީތިކޮށް ރޭވިފަ މި އޮންނަނީ އަސްލު މުޖްތަމަޢުގެ މަސްލަހަތަށްޓަކާ. މި އަޅުގަނޑަށް ހަމަ ވިސްނޭ ގޮތުގަ މިމޭރުމުން ޚަރަދު ބަރަދު ކުރަމުން ދާކަމަށް ވަނީ ވިއްޔާ، އަޅުގަނޑުމެން ނުޖެހޭނެ ކޮންމެހެން ޔަތީމު ކުއްޖަކު ބަލާނެ ތަނެއް ނުވަތަ މުސްކުޅި މަޔަކު ބަލާނެ ތަންތަން އަޅާކަށެއް ނުޖެހޭނެ. އަޅުގަނޑުމެންނަށް މިކަންތައްތައް އެންމެ ފުރިހަމަ ގޮތުގަ ގެންދެވޭނެ. އެހެންވީމަ، މައިންބަފައިންނަށް ޚަރަދު ކުރުން އެއީ އަޅުގަނޑުމެން ދެކެން ޖެހޭނީ އެއީ އުފަލެއްގެ ގޮތުން. ދަރިން މި ދެންނެވީ. އިނގޭތޯ؟ ދަރިން މައިންބަފައިންނަށް ޚަރަދު ކުރުން ޖެހޭނީ އުފަލެއްގެ ގޮތުގަ ދެކެން. ހަމަ އެގޮތަށް އެއީ މި ދަރިން ވެސް ދެކެން ޖެހޭ، މައިންބަފައިން ވެސް ދެކެން ޖެހޭނީ ދަރިންނަށް ޚަރަދު ކުރުން އެއީ އެންމެ ހެޔޮ ކަންތައް ކަމުގަ. އެ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘުގައި އެންމެ ރަނގަޅު ޞަދަޤާތަކީ ދަރިންނަށް، ގާތްތިމާގެ މީހުންނަށް، ދަރިންނަށާ އަނބިންނަށާ ކުރާ ޞަދަޤާތެއް. އެހެންވީމަ އެމީހުންނަށް އެއްޗެހި ދިނުން އެ އެންމެ ރަނގަޅު ގޮތަކީ ވެސް. ދެން އަޅުގަނޑު މި ބައްޕަގެ ވާހަކަ މި ދަންނަވަނީ މިހާރު މައިންބަފައިންނަށް ޚަރަދުކޮށްގެން ތިމާ ސުވަރުގެ ވަދެވެން ދެއްތޯ؟ މައިންބަފައިންނަށް ޚިދުމަތްކޮށްގެން. އެހެން އެ ފުރުސަތު ނަގާ ނުލައްވާށޭ. މަށެއް ނޫނޭ އެންމެ ބޮޑު މީހާއޭ ޚަރަދު ކުރަން ޖެހޭނެ. މަ މީ ކުޑަ މީހާއޭ، މަށެއް ނުޖެހޭނެ ޚަރަދު ކުރާކަށް. މަ ނުޖެހޭނެ ބަލާކަށް. މަ ނުޖެހޭނެ ބައްޕަ ފެންވަރުވާ ރީތި ކުރާކަށް ވެސް. އެއީ ބޮޑު މީހާއޭ، ބޭބެ މަރުވީމޭ މަށަށް އަންނާނެ. އެކަހަލަ ޚިޔާލުތައް ދޫކޮށްލަން ޖެހޭ. އިނގޭތަ؟ އުސްތާޛް ތައުފީޤް، އަދިވެސް ހަމަ އިތުރަށް ތަނެއް ތަފްސީލް ކޮށްލުމަށްޓަކާ އަޅުގަނޑު ކޮންމެސް ދަންނަވާލާ، އަޅުގަނޑަށް ދިމާވި ކުޑަކުޑަ ހާދިސާއެއް ދަންނަވާލާ. އިނގޭތަ؟ އަޅުގަނޑަށް ދިމާވި މި ހަމަ މިތާ ކައިރިން މި އެސްޓީއޯ ސެންޓަރު ކައިރިން މި ދިމާވި އަންހެން މީހެއް ކުޑަކުޑަ ކުއްޖަކު ވެސް ހަމަ އުރުގަ. ދެން ކޮންމެސް ބޭނުމެއް ޖެހިގެން އެ ވާހަކަ ދެން ލާރީގެ ވާހަކަ މި ކުޑަކޮށް ވާހަކަ ދަންނަވާ ހިތަން ކުޑަކޮށް ހާލަތު ބަލާލާނަމޭ ހަމަ. ހަމަ ސުވާލު ކޮށްލި ކޮބާ ކިހިނެއްހޭ ހާލަތު، ކޮން ކުއްޖެއްތޯ، ކޮބާތޯ ބައްޕަ ކޮބާތޯ މިހެން ވާހަކަ ދައްކާލި. ބައްޕަ ވެސް ހަމަ ދުނިޔޭގަ ހުއްޓޭ ވަންހެން އޮންނަމަސް ވަރިކޮށްފައޭ ދެން މިހާރު ހުންނަނީ. ދެން އޭނަ ހަރަދު ނުކުރޭތޯ، ހަރަދެއް ދެން ނުކުރޭ، ދެން ކިހިނެއްހޭ ދެން ހަދަނީ. މި ދެން ކޯޓަށް ގޮސްގެން ކޮންމެސް ވަރެއް ވެގެން ދެން ކޯޓުން އެބައޮވޭ ވަކި އަދަދެއް ކަނޑައަޅާފަ. ދެން އެ އަދަދު ވެސް މި ލިބެނީ ވަރަށް ފަހުން ވަރަށް ހާލަކުންނޭ. ދެން އެ އަދަދަކީ އެތައް ފަހަރަކު ހިނގާނެ. ދެން އަނެއްކާ އެ އަދަދަކީ ވެސް ތިމަންނަމެންނަށް މިހާރަކު އެހާ އެކަށީގެންވާ އަދަދެއް ނޫނޭ. ވާހަކައަކީ އެވަރުން އިތުރަށް އަދި ބޭނުން ވޭ އެބަ. އެހެންވީމަ މި ހާލަތުގައި ވެސް އަޅުގަނޑު ހަމަ ކުރިން ވެސް ދަންނަވާލި ފަދައިން އެއްކަލަ ޙުއްބު، އަޒީޒްބެ އެ ދެންނެވި ފަދައިން އެބަ ނެތީމަ މިހާ ހިސާބަށް މި އަންނަން ޖެހެނީ ދެއްތޯ ކޮންމެވެސް. އެހެންވީމަ މީގެ އިދިކޮޅު ހަމަ ކުރިން ވެސް އަޅުގަނޑު ދަންނަވާލި ފަދައިން މިކަން ނުކުރީމަ މި ލިބޭ އަޒާބެއްގެ ވާހަކަ އަޅުގަނޑު ހަމަ ކުޑަކޮށް ތަފްސީލް ކޮށްލަން ބޭނުން. އިނގޭތޯ؟ އަޅުގަނޑުމެން ބަލަމާ ހިނގާ. ވަރަށް ދަތި ހާލަތެއްގަ މިގޮތަށް ބައިވަރު ހަމަ އެބައުޅޭ. އިނގޭތޯ؟ ފުރަތަމަ ކައިވެންޏަކަށް މީހާ ވިސްނާއިރުގަ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެބަ އަންގަވާ ދެއްވާފަ އަޅުގަނޑުމެންނަށް، ޚާއްޞަކޮށް ހަމަ ޒުވާން ކުދިންނަށް، يا معشر الشباب من استطاع منكم الباءة فليتزوج. ތިޔަބައިމީހުންގެ ތެރެއިން ކައިވެނީގެ ކަންކަމަށް ކުޅަދާނަކަން ލިބިގެންވާ މީހުން ކައިވެނި ކުރާށޭ. މި ބަސްފުޅަށް އަޅުގަނޑުމެން ވިސްނުމުގެ ނަޒަރެއް ހިންގާ އިރުގަ، ކައިވެނީގެ ކަންކަމަށް ކުޅަދާނަ ވެގެން ވުމަކީ އެއީ އަނބިދަރިން ބެލެހެއްޓޭނެ ފެންވަރު އެމީހެއްގެ ކިބާގަ ހުރުން. އެ ހާލަތުގަ ނޫނީ އަޅުގަނޑުމެން ކައިވެނި ކޮށްގެނެއް ނުވާނެ. އެނޫން ހާލަތެއް، އެ ހާލަތު އޭނަ ނާންނަންޏާ އެހެން ގޮތެއް ވެސް އަންގަވާ ދެއްވާ. ކައިވެނީގެ ކަންތައްތަކަށް ކުޅަދާނަވެގެން ނުވާ މީހުން ރޯދަ ހިފުމަށް ވެސް އަންގަވާ ދެއްވާ. އެ ކައިވެނީގެ ބޭނުން ޖެހިގެން އެކަންކަމަށް އޭނަ ބޭނުންވާ ކަމަށް ވޭ. އެކަމަކު، މާލީ ގޮތުން ތަނަވަސްކަން ނެތީމާ، އެކަންތައް ކުރެވެން ނެތީމާ، އޭނަގެ ހަށިގަނޑުން އެކަންތައްތައް ހަމަޖެއްސުމަށްޓަކާ ރޯދަ ހިފުމަށް މިއޮތީ އަންގަވާ. އެހެންވީމާ، އަޅުގަނޑުމެން ކައިވެންޏަށް ކުރިމަތިލާ އިރުގަ، މީހަކާ އިންނަން ބަލާ އިރުގަ، މި ކައިވެންޏަކީ ކިހާވަރެއްގެ ކަމެއްކަން އެބަޖެހޭ ދަސްކުރަން. އަޅުގަނޑުމެން ނަމާދު ކުރަން ދަސްކުރާހެން ކައިވެނީގެ ކަންތައްތައް ވެސް ދަސްކުރަން އެބަޖެހޭ. ކޮންމެ ކަމަކަށް ކުރިމަތިލިޔަސް އަޅުގަނޑުމެން އެކަމެއް ދަސްކޮށްގެން ކަމަށް ކުރިމަތިލާން ޖެހޭނެ. އޭރުން ދެން ފަހުން އެ އަންނަ ކަންތައްތައް އައުން މަދުވެގެން ދާނެ. މިސާލަކަށް ދެންމެ ތި ވިދާޅުވީ މީހަކަށް ޖެހިފަ ހުރި ހާލެއްގެ ވާހަކަ. އޭނަގެ ފިރިމީހާ އޭނަ ވަރިކޮށްލާފަ ދިޔައީ ދަރިން އޮބެ. އެކަމަށް ޝަރީއަތުން މިއޮތީ އޭނަ ލާޒިމް ކޮށްފަ މިކަންތައްތައް ކުރަން. މިކަންތައްތައް ނުކޮށްފިއްޔާ އޭނަ ފާފަވެރިވާނެ. ޝަރީއަތުން ކަމެއް ކަނޑައަޅާފަ އޮއްވަ އެކަމުން އޭނަ ރެކިގަންފިއްޔާ އޭނަ ފާފަވެރިވާނެ. އެފަހަރަކު ވީ ކަމަކީ، ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަޞްޙާބު ބޭކަލުން އެކަލޭގެފާނުގެ އަރިހުގަ މިހެން ވާހަކަފުޅު ދައްކަވަން ތިއްބަވަނިކޮށް، އެ ވާހަކަފުޅުތަކުގެ ތެރޭގަ މި އައީ އެއްދާން ކުރުމުގެ ވާހަކަ. އައިސްފާ އެ ވާހަކައިގެ ތެރޭގަ މި ދިޔައީ އަނބިމީހާ ގާތުގަ ރޭ ކުރުމަކީ ވެސް އެއީ އެމީހަކަށް ސަވާބު ލިބޭނެ ކަމެކޭ. ދެން އަޞްޙާބު ބޭކަލުން ހައިރާންފުޅުވެގެން މި ސުވާލު ކުރެއްވީ، ތިމަންމެން ތިމަންމެންގެ އަނބިންގެ ގާތުގެ ޝަހުވަތުގެ ފެންކޮޅު ބޭރުކުރުމަސް އެ ހަމަ ސަވާބު ލިބޭ ކަމެއްތޯއޭ؟ ސަވާބު ލިބޭނެ ކަމެއްތޯއޭ؟ ދެން ރަސޫލާ ޙަދީޘް ކުރެއްވި އެ ބަސްފުޅުގެ މާނައިގަ ވަނީ، އެކަންތައް ޙަރާމް ގޮތުގަ ކޮށްފިއްޔާ އެމީހަކަށް ޢަޒާބު ކަނޑައަޅުވާފަ އޮބޯތެއް ނޫން ހެއްޔޭ؟ ޢުޤޫބާތް ކަނޑައަޅުވާފަ އޮބޯތެއް ނޫން ހެއްޔޭ؟ އެހެންވީމަ ޙަލާލު ގޮތުގަ އެކަންތައް ކޮށްފިއްޔާ ޔަޤީން ކަށަވަރެއް ސަވާބު ދެއްވާނެކަން. އެހެންވީމަ މިކަމަކީ ވެސް މި ޚަރަދު ބަރަދު ބެލެހެއްޓުމަކީ ވެސް އެކަމުގެ ސަބަބުން އޭނަޔަށް މަންފާޔާ ލާބަޔާ ދެމަފިރިންގެ ދޭތެރޭގަ އޮންނަ ގުޅުމާ މި ކަންތައްތައް އާލާވެގެން ދާ ކަމެއް. އަދި އާޚިރަތުގެ އެވަރަށް ބޮޑު ސަވާބު ކީރިތި މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަނޑައަޅުއްވާފަ ވާ ކަމެއް. އަދި ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަމަށް ބާރު އަޅުއްވާފަ ވާ ކަމެއް. އެހެންވީމާ އަޅުގަނޑުމެންނަށް ވާޖިބު ކުރައްވާފަ ވާ ކަމެއް ދޫކޮށްލާފިއްޔާ އެކަމަކުން އަޅުގަނޑުމެން ފާފަވެރިވާނެ. އެއީ އެމް ޚުލާސާ ކިޔަގެން ދެއްތޯ؟ ދެން އަނެއް، އަދި އަޅުގަނޑުމެން ތެރޭގަ އެއްކަލަ މި ހަމަ މި ދެމަފިރިންގެ ވާހަކަ އަޒީބް އަޅުގަނޑު ކިނާ މި ދެއްކެވެނީ އިނގޭތޯ. މި މައްސަލަ ޖެހިގެން މިހެން ވަރިވާ ހިސާބަށް މި އަންނަނީ. އާމަ ދެން އެއްކަލަ ބައެއް ފަހަރަށް ބުނެވޭ މި ދެން އޯކޭ ހަރަދު ނުދިނަސް ތިމަންނަ އަވަހަށް ވަރިކޮށްލާފަ ފޮނުވާލާށޭ ދެން. މާގެ އަވަސް ސަލާމަތް ވާންވެގެން އަންހެން ތިމަން ބުނަންޏާ. އެހެންމަ މި ހާލަތުގަ ހަރަދު ނުދީފިއްޔާ ހަމަ ފާފަވެރިވެދާނެތޯ؟ މިސާލަކަށް އަންހެން މީހާ ސަމަ އެއްބަސް މިވީ. ނޫނީ މީހާ ސަމަ އޯކޭ. ތިމަންނަ ދެން ހަރަދު ނުދިނަސް އޯކޭ، އިއްދާގެ އިންނަ ދުވަސްވަރު ތިމަންނަ ދެން ވަރިކޮށް ފޮނުވާލާށޭ. މި ހާލަތުގަ ސަމަ އެ ކަންތައް ގާސްދާނެތޯ؟ ކޮބާތޯ މީގަ ރަނގަޅު ގޮތަކީ؟ މިހާރު އަސްލު ހަގީގަތުގަ މި މުސްލިމުން އެބައިމީހުންގެ ޝަރުތުތަކުގެ މަތީގަ ތިބޭނީ. އިނގޭތޯ؟ ތީ ދެބައިމީހުން ދެފަރާތުން އެއްބަސްވާ ގޮތަކަށް އެ މައްސަލައެއް ނޫން އެއްޔަކީ. އޭނަ ޚަރަދު ކުރާކަށެއް ނުޖެހޭނެ. ދެން މިހާރު މި އޭނަ ތީގެ ތިވާހަކައިގަ އަޅުގަނޑަށް ހީވަނީ ހިނގާށޭ ކުޑަކޮށް އޭނަ ތަފްސީލަށް ގޮއްސަ ތި ހިސާބަށް ދަމާ. އިނގޭތޯ؟ މިހާރު ވަރީގެ ޚަރަދުގެ ވާހަކަ ދައްކާއިރުގަ މި ވަރީގެ ޚަރަދު ދިނުމުގަ އިންނާނެ ދެބައެއް. އިނގޭތޯ؟ އެއީ ރުޖޫޢަ ކުރެވޭ ވަރިޔަކުން ވަރި ކުރުމާ، ރުޖޫޢަ ނުކުރެވޭ ވަރިޔަކުން. އެއީ ބައިނޫނަ ޞުޣްރާޔާ ކުބްރާ. މިހާރު މި ރުޖޫޢަ ކުރެވޭ ވަރިޔަކުން ވަރިވެފައިވާ މީހާޔަށް އިއްތިފާގު ނަފަގަ ދޭން ޖެހޭ އެބަ. އިނގޭތޯ؟ އެ ޚަރަދު ބަރަދު ދޭން ޖެހޭނެ. އެއީ އޭނަ އެ އިންނަނީ މި އިއްދާގަ އިންނަ އިރު މި އަނތްބެއްގެ ހައިސިއްޔަތުގަ. އިނގޭތޯ؟ ދެން މިތަނުގަ ވެސް އަސްލު ވަރަށް މުހިއްމު ތަންކޮޅެއް އެބައާދޭ. އަޅުގަނޑުމެންގެ ވަރަށް ގިނަ ބަޔަކަށް އޮޅިފަ އޮންނަ އެއްޗެއް އެއީ މި ވަރިކޮށްފަ އިއްދާގަ ހުންނަ އިރު ފިރިމީހާޔަށް އޭނަ ކާރިއަށް ދެވޭނެހޭ؟ އާ، ދެވޭނެ. އޭނަ އެއްގޭގަ އުޅެވޭނެ؟ އާ، ދެވޭނެ. ﷲ އެންގެވީސް ނުނެރޭށޭ ގެއިން. އެ ނުނެރޭށޭ އެންގެވީ ވެސް އެއީ ފަހަރެއްގަ އެ ލޯބި ޖެހިގެން، އޭގެ ޙިކްމަތްތަކުގެ ތެރޭގަ ޢިލްމުވެރިން ފާހަގަކޮށްފައި ބުނޭ، އެ ލޯބި ޖެހިގެން ފަހަރެއްގަ އިނދެފާނެ، ރުޖޫޢަ ކޮށްފާނެ ދެއްތޯ؟ ރުޖޫޢަ ކޮށްފާނެ. އެހެންމަ އެކަހަލަ ކަމަށްޓަކާ އަސްލުގަ މި ވަރިޔަކީ ހަގީގަތުގަ އެއީ އިސްލާމް ދީން ހަމަ އެއްކަލަ މި ގޮތެއް ނެތިގެން ނޫނީ ނުކުރާ ހިސާބަށް އަސްލުގަ މީހުން ވާހަކަ ދައްކާފަ އިންނަނީ. ދެން އެނެ ޙަރާން ކަމެކޭ އަޅުގަނޑު ނުބުނާނަން. މި އަޞްޙާބޭކަލުން އެއީ ﷲ އެންމެ ކޯފާ އިސްކުރައްވާ ކަންތަކުގެ ތެރޭގަ ވާ ކަމެކޭ ވެސް ޙަދީޘެއް ފުޅެއްގަ އައިސްގެން މީހުން ކިޔާ. ދެން އަޅުގަނޑަކަށް ހިޔެއް ނުވޭ ޙަދީޘް އެއީ ޞައްޙަ ޙަދީޘެއް. އެއީ އެހާ ކޯފާ އިސްކުރާ ރުހިވޮޑި ނުގަންނަވާ ކަމެއް އަޞްޙާބޭކަލުން ނުކުރައްވާނެ ދޮއްތޯ. އެހެންވީމަ އެގޮތުން ބަލާއިރުގަ ދެން ވަރިވެގެން އެ ގޭތެރޭގަ އުޅެނީ. އޭނަޔަށް ޚަރަދު ބަރަދު ދޭން ޖެހޭނެ. އޭނަ ހުންނަނީ އަނތްބެއްގެ ހައިސިއްޔަތުން. އެހެންވީމަ އަނތްބެއްގެ ހައިސިއްޔަތުން އޭނަ ހުންނައިރުގަ އޭނަ ކައިރިއަށް ފިރިމީހާއަށް ވެސް ވަދެވި ނިކުމެ ހެދޭނެ. އެހެންވީމަ ޚަރަދު ވެސް ދޭން ޖެހޭނެ. ދެން އޮތީ މި ރުޖޫޢަ ނުކުރެވޭ ތިންފަށް ވަރިޔަކުން ވަރިވެފަ ހުރި މީހާ. ތިންފަށް ވަރިވެފަ ހުރި މީހާ އެ ބެހޭނެ ދެ ހާލަތަކަށް އިނގޭތޯ. އެކެއްޗަކީ އެއީ އޭނަ މި ބަލިވެ އިނުން، އަނެކެއްޗަކީ ބަލިވެ ނީނުން. މިހާރު ބަލިވެ ނީންނަ ކަމުގަ ވަނީ ވިއްޔާ އޭނައަކަށް ޚަރަދު ދޭކަށް ނުޖެހޭނެ. އެހެންނަމަވެސް މީ ކުޑަކޮށް އޭގެ އެބަހުރި އިޚްތިލާފެއް ވެސް ބައެއް ޢިލްމުވެރިންގެ ކައިރީގަ މިހާރު ކާންދޭން ޖެހޭނެ. އަނެއް ބަޔަކު ވިދާޅުވަނީ މި ހުންނަން ތަނެއް ދޭން ޖެހޭނެ. އަނެއް ބަޔަކު ވިދާޅުވަނީ އެއްވެސް އެއްޗެއް ދޭކަށް ނުޖެހޭނެ. ހަގީގަތުގަ އެއްވެސް އެއްޗެއް ދޭކަށް ނުޖެހޭނެ އެންމެ ރާޖިޙު ގޮތުގަ. އެއީތޯ، އެއީ އޭގެ ދަލީލެއްގެ ގޮތުން އިންނާނީ އެއްކަލަ ފާޠިމާ ބިންތު ޤައިސް އެކަމަނާ ތިންފަށް ވަރިޔަކުން ވަރިވެގެން ރަސޫލާގެ އަރިހަށް ވަޑައިގެންނެވީމަ، ރަސޫލާ އޭނައަށް އެއްވެސް އެއްޗެއް ނުދެއްވާ، މި ޢަބްދުﷲ ބިން އުއްމު މަކްތޫމްގެ ގޭގަ ޢިއްދާގަ އިންނެވުމަށް ވެސް އަމުރު ކުރައްވާނެ ގެއެއް ނެތިގެން. އެހެން އޭގެ މާނަޔަކީ އެއިން ދޭހަވަނީ އެ ނަފަގާ ދޭކަށް ނުޖެހޭނެ. ދެން އެހެންވީމަ މި ނަފަގާ ދިނުމުގަ އޮތް ގޮތަކީ. އިނގޭތޯ؟ އެހެންވީމަ ދެން އޮތީ ދެން ތި ވިދާޅުވާ ވާހަކަ. މިސާލަކަށް ދެމީހުން ވަރިވީއޭ ޚަރަދު ނުދޭ ގޮތަށް. އިނގޭތޯ؟ އެއްބަސްވެގެން އޭގެ ސާބިތުވާ ގޮތަށް އެ ވަރިވެއްޖެ ކަމަށް ވަނީވިއްޔާ، އަޅުގަނޑުގެ ނަޒަރުގަ އެ ޝަރުޠުގެ މަތީގަ އެމީހުން ތިބޭނީ. އޭނަ ނުޖެހޭނެ އޭނައަކަށް ޚަރަދު ބަރަދު ދޭކަށެއް. ޝޭޚް، ސުވާލެއް އުފެދިއްޖެ ތި ވާހަކައިގެ ތެރެއިން. މިހާރު ދެމަފިރިން މި ވަރިވީ. އިނގޭތޯ؟ ވަރިވީ އިރުގަ އެބަތިބި ދަރިން. މައިމީހާ ކިރުދޭވަރުގެ ކުދިން ވެސް އެބަތިބި. ދެން ވަރަށް ބޮޑަށް ތައްޔާރުވެ މި އިނގޭތޯ. ދެން އެހެން ވެއްޖެ ދެން އަޅުގަނޑު ކިހިނެއްތޯ ހަދާނީ؟ ވަރަށް ރަނގަޅު ސުވާލެއް. އަދި އެހެން ސުވާލެއް މި ސުވާލު ނިމުނީމަ އަޅުގަނޑު މިހާރު ތިޔައީ މިހާރު ނަފަގާގެ ތެރެއިން ގޮސް ޙަޟާނާއަށް ތިދަނީ. އިނގޭތޯ؟ މިހާރު އެއީ މި ކިރު ދިނުމުގެ މައިދާން، ކުއްޖަކު ބެލެހެއްޓުމުގެ މައިދާން. އަސްލު ހަގީގަތުގަ މައިމީހާޔަށް ކިރު ދިނުން ވާޖިބު ވާ ކުޑަކުޑަ ވަގުތުކޮޅެއް އޮވޭ ބައެއް ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުގަ. އެއީ އޭނަ އުފަންވެގެން އެ އަންނަ ވަގުތުގަ. އިނގޭތޯ؟ އެއީ އެކުއްޖާއަށް އެ ވަގުތު ބޭނުންވާނެ ބޯން. އެހެންވީމަ އެ ވަގުތު އޭނަޔަށް ދިނުން ވާޖިބުވާނެ. ދެން އޭގެ ފަހުން އެ ކިރު ދިނުމާ، ކިރު ދޭނަ މީހަކު ހޯދާ ދިނުމާ، ނުވަތަ ކިރު ދިނުމަށް އުޖޫރަ ހޯދުން އެއީ މަންމަގެ ކަމެކޭ. އެހެންވީމަ އެއީ ފިރިމީހާ ކޮށްދޭން ޖެހޭ ކަމެއް. وعلى المولود له رزقهن وكسوتهن بالمعروف. އެހެންވީމަ މި އެ ދަރިންނަށް ހެދުމާ އަންނައުނު ދިނުން، ކިރު ދިނުން، ކާން ދިނުން، بالمعروف. މަޢުރޫފް އެތަނަށް އަތުވެއްޖެ. އިނގޭތޯ؟ އެއީ ޢުރުފުގައި އޮންނަ އާދަކާދައިގެ މަތިން. އަދި ހަމަ އެހެންމެ ކުޑަބޮޑުމިނުގެ ތަފާތު. އެއްވެސް ނުކިޔާނެ އިނގޭތޯ ބޭއިންސާފެކޭ އެއީ. މިހާރު މިސާލަކަށް އުސްތާޒް ރަމީޒަށް ކޮންމެ ދުވަހަކު ބައްޕަ ގަމީހާ ޓައިއާ ހޯދާދޭ ބޮޑު ފޮތިގަނޑަކުން ދޮއްތޯ ގަމީހަކާ ޓައިއަކަށް ހެދޭނީ. އެކަމަކު ކުޑަކުޑަ ކުއްޖަކަށް ވަރަށް ކުޑަ ފޮތިކޮޅަކުން މުހިންމެއް ނޫނެއް ނޫންތޯ. އެހެންވީމަ އެ އެއްޗިއްސަކީ ބޭއިންސާފުވުމެއް ނޫން. އެހެންވީމަ މިހާރު ތިވިދާޅުވާ ތަނަކީ އަސްލު މިސާލަކަށް ވަރިކުރިއިރުގަ އޭނަ މި ދަރިއަކު ކުޑަ ކުދިން ތިބީ. އެހެން ވެއްޖެ ކަމަށް ވަނީވިއްޔާ އެ ކުދިންނަށް ޚަރަދު ބަރަދު ކުރުން އެއީ އަދި މި މުޅި ތަފާތު ކަމެއް. އެހެންވީމަ މި ރުޖޫޢަ ނުކުރެވޭ ވަރިޔަކުން ނުވަތަ ތިންފަށް ވަރިޔަކުން ވަރިވެފައިވާ މީހާ އަތުގަ ވެސް ވާ ދަރިންނަށް އޭނަ ޖެހޭނެ ޚަރަދު ކުރަން. އޭނަ ކިރުދޭ ކަމަށް ވަނީވިއްޔާ، ބުއްދޭ ކަމަށް ވަނީވިއްޔާ، އެ ވެސް ޚަރަދު ކުރަން ޖެހޭނެ. ދެން އޭގެ ތެރޭގަ މި އެ ކުދިންނަށް ވެސް ޚަރަދު ކުރަން. އެ މަންމަޔަށް އޭނަ ޚަރަދު ކުރާކަށް ނުޖެހޭނެ މަންމަޔަކަށެއް އިނގޭތޯ. އެހެންވީމަ މީ އަޅުގަނޑު ހީވަނީ ވަރަށް ސާފުހެން މި ވާހަކަ. އުސްތާޛް ތައުފީޤް، އަނެއް ހަމަ ތި ވާހަކައިގަ އަޅުގަނޑު މި ހިތަށް އަރަނީ މި މިސާލަކަށް ވަރިވީމަ ދަރިއަކުވެސް ހުރި ހުއްޓާ އެއްކަ އަންހެން މީހާ އަނެއްކާވެސް އެހެން މީހަކާ މި އިންނަނީ. އިނީމަ އަންހެން މީހާވެސް މިދަނީ އެހެން މީހެއްގެ ބެލުމުގެ ދަށަށް. އެކަމަކު ދަރިފުޅުގެ ބައްޕަ އަދި މިހިރީ އެހެން މީހަކާ އިނދެގެން ނޫނީ އެހެން ދިރިއުޅުމެއްގަ. ދެން އެ ބައްޕަ ހަމަ މީނަ އަނެއް ހަރަދު ނުކުރީމަ، މި ނުކުރަން ވެގެން މި ބުނަނީ މި ކަލޭ ދެން މިހާރު މީހަކާ އިނދެގެން ރަނގަޅު ދިރިއުޅުމެއް ފަރަހަށް ނުވަތަ ތިމަންނަ ނުޖެހޭނެ ތިކަން ކުރާކަށް. ދަރިފުޅުގެ ދޮންބައްޕަ ތިކަން ކުރާނީ. އެ ހާލަތުގަސް އެ ދަރިޔަކީ އޭނަގެ ދަރިއެއް. އޭނަގެ ދަރިއެއް. އޭނަގެ ދަރިއެއް. އޭނަގެ ދަރިއެއް ވެއްޖެއްޔާ އެ ދަރިފުޅަށް އޭނަ ހަރަދު ކުރަން ޖެހޭނެ. ދޮންބައްޕަގެ މައްޗަކަށް އެ ހަރަދެއް އަނބުރައެއް ނުލެވޭނެ. އިނގޭތޯ؟ އެއީ އެކަން އިސްލާމީ ޝަރީއަތުގަ އޮންނާނެ ގޮތް. ދެން އަޅުގަނޑު ދަންނަވަން އަނެއް ސުވާލަކީ، ޝޭޚް އަޒީބެގެ ވާހަކައިގަ އެއްކަލަ މި ވަރިކޮށްފަ ހުންނަ، ރުޖޫޢަ ކުރެވޭ ގޮތަށް ވަރިކޮށްފަ ހުންނަ މީހާގެ ގާތަށް ފިރިމީހާޔަށް ދެވޭ މިކަންތައް އަދި އެބަޖެހޭ ކުޑަކޮށް އަޅުގަނޑު އޮޅުން ފިލުވާލަން އިނގޭތޯ. މި އެ ދާ ދިޔުމުގަ އޭނަ ރުޖޫޢަ ކުރެވޭ ކަހަލަ ހާލަތެއް ދިމާވެދާނެ. އެ މިހެން މި ދެންނެވީ އަދި އަޅުގަނޑުމެންގެ ބައެއް ރައްޓެހިން ވެސް ދިމާވެފަ އެބަހުރި މި ކަހަލަ ބައެއް މައްސަލަތައް. ކުއްޖަކު އަޅުގަނޑު ރައްޓެހި ކުއްޖަކު ހަމަ ގުޅާފަ މި ބުނަނީ ތިމަންނަގެ ފިރިމީހާ ވަރިކުރި މި ފިރިމީހާ އަލުން ވެސް ތިމަންނައާ އެއްކޮށް އުޅެން ބޭނުންވެގެން އޭނަ ރުޖޫޢަ ކުރީ ކަމަށް ހަދައިގެންނޭ މި އުޅެނީ. އެކަމަކު ރުޖޫޢަ ކުރީ ކަމެއް ކޯޓުގަވެސް ރަޖިސްޓްރީ ކޮށްފަ އޮތީކީ ނޫނޭ. ދެން މިހާރަކު ތިމަންނަ ގާތަކަށް އަންނަނީކީ ނޫނޭ. މިހާރު އަހަރު ދުވަސް ވަނީއޭ ތިމަންނަ ގާތަށް ނާންނަތާ ވެސް. ދެން މިހިން މިކަހަލަ އޮޅުން ބޮޅުންގަނޑެއްގެ ތެރޭގަ މި އުޅެވެނީ. އެހެންވީމާ، އެ ރުޖޫޢަ ކުރުމުގެ ތެރޭގަ އަނބިމީހާ ގާތަށް އެ ދިޔުމާ، އެ ކޮން ހައިސިއްޔަތަކުންތޯ މި އޭނަގެ، ދެން އަޒީބުގެ ވާހަކަ ވިދާޅުވެއްޖެ އޭނަގެ ފިރިމީހާ އެ، ދެން އޭނަ ލޯބި ޖެހިގެން އަލުން ރުޖޫޢަވެސް ކޮށްފާނެ މި ހާލަތުގަ. އެމީހުންގެ އެ ދުރުމިން ކިހާ ވަރެއްގަތޯ އެ ބަހައްޓާނީ؟ މިކަހަލަ ވާހަކަތައް އެބަހުރި. މި ހަމަ އެދެންނެވި ހާލަތުގަ މި ރުޖޫޢަ ވެވެން އޮތް ހަމަ 3 މަސް ދުވަހު ތެރޭގަ ފިރިމީހާ ނުވަތަ ފިރިހެން ކުއްޖާ މީހާ އެބަ ބޭނުންވޭ އޭނަ ކައިރިއަށް ދާން. އެހެން ނަމަވެސް އަންހެން ކުއްޖާގެ އާއިލާ ފަރާތުން މިކަމަކަށް ހުއްދައެއް ނުއެއް ލިބޭ. އެހެރީ ވަރިކޮށްފަ ދެން ކަލެއަކަށް ނުއެއް އާދެވޭނެ. ދެން އޭނަ ނިމުނީ އެ ހިސާބު. އެކަމަކު މިއަދު ތިދެންނެވި ހަމަ 3 މަސް ދުވަހުގެ ތެރޭގަ ހަމަ އޭނައަށް ހަމަ އާދައިގެ ދިރިއުޅުމެއްގެ ތެރޭގަ އޭނަ ވަދެވޭނެތަ؟ ކުރީ ގުޅުން ގޮތަށް. އަޒީބެ ކީކޭތޯ؟ ވަރަށް ރަނގަޅު ސުވާލުތަކެއް ތީ. ދެން މި މައުޟޫޢު އެހެން ދިމާލަކަށް ދިޔަ ކަމުގަ ވިޔަސް އަޅުގަނޑުމެންނަށް ވަރަށް މުހިއްމު އެއްޗެއް އިނގޭތޯ. މިހާރު އެންމެ ފުރަތަމަ ކަމަކަށް އުސްތާޛު ތައުފީޤު ވިދާޅުވާ އެއްޗަކަށް މިހާރު ހަގީގަތުގަ މި އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް ގިނަ އެބަ ފެނޭ. ވަރިކުރުމަށްފަހުގަ ދެން އެއީ ދެމީހުން ދެގޭގޭ ތިބެން ޖެހޭނީ ވެސް. އަދި ހަމަ ސުވާލު އަޅުގަނޑަށް ހަމަ ވަރަށް ގިނައިން ގުޅާފަ ބުނޭ، އަޒީބޭ އެމީހުން މިހާރު ވަރިވެގެން އެމީހުން އެއްގޭގޭ އުޅެނީ. މީ ހައިރާންވީ ކީއްވެގެން؟ އެއީ އޭގެ އެއްކަލަ ޙުކުމް ނޭނގޭތީ. އަޅުގަނޑުމެން އެއްކަލަ ވިދާޅުވިންތޯ މި ސަޤާފީ ކަމެކޭ. އެ ސަޤާފީ ކަންތައް ވަނީ އޭގެ ތެރެއިން އިނގޭތޯ. އެހެންވީމަ އެހެން އޮންނަ ކަމެއް ނޫން އެއީ. އެކަން އަސްލު ހުއްދަ ކަމެއް އެއީ. އޭނަ އެ ވަކިވެ ތިބުމާ އަދި ކީއްތަ އެއްދާން ކުރުމުސް އޭނަ ހުއްދަ. އިނގޭތޯ؟ އެކަމަކު އެ އެއްދާން ކުރުމުގެ އެ ހުއްދަ، މިހާރު އެއްދާން ކުރުމުން ރުޖޫޢަ ވުމާ ދޭތެރޭގަ އެއީވެސް މައްސަލައެއް އިނގޭތޯ؟ އެ ނިޔަތް މުހިއްމުތޯ؟ ވަރަށް މުހިއްމުވާނެ ނިޔަތް. އެ މިދެންނެވި ހަމަ މިސާލަކަށް ދެން ވަރިކޮށްފަ ހުރި ދެން ހަމަ ވަރިވެފަ ތިހިރީ. އެކަމަކުވެސް ދެން މިކަން ކޮށްލެވިދާނެ. މިހާރު އެކަމަކު ނިޔަތް އޮތީ އަދިވެސް ހަމަ ވަރިވެފަ. މިހާރު ޖިމާޢު، މިހާރު ބޮޑުތައް ޢިލްމުވެރިން ވިދާޅުވެފަ، މި ރުޖޫޢަ ކުރުމުގެ ނިޔަތުގަ ޖިމާޢު ކޮށްފިއްޔާ އޭނަ ކައިވެނި ޞައްޙަވާނެ. އެ ރުޖޫޢަ ވެވުނީއޭ. ދެން މި އަދި އޭނަ މިހާރު ގޭގެ ތެރޭގަ އުޅެމުން ބައެއް ފަހަރު ބުނާ އަހަރެން މި ވަރިކޮށްފީމޭ، ކަލޭ ވަރިކޮށްފައޭ، ކޯޓަކަށް ނުދޭ. ދެން ހަމަ ހުރެފަ މިބުނީ ރުޖޫޢަ ކޮށްފީމޭ ކަލޭ. ހަމަ އެ އަސްލު ހަގީގަތުގަ އަސްލަށް ބަލާއިރުގަ އޭތި ރުޖޫޢަވެސް ވާނެ، އެ ރުޖޫޢައަކަށް ވާނެ. އިނގޭތޯ؟ އެ ވަރިއަކަށް ވާނެ. އަޑު، އަޑު. އޭގެ މައްސަލައަކަށް އޮންނާނީ އަޅުގަނޑު ދެކޭ ގޮތުގަ އެއީ ވަރަށް ގޯސް ކަމެއް. ބައެއް ބޭފުޅުން ހަމަ ގޭގަސް މި ކައިވެނި ކޮށްލަނީ ނޫންތޯ؟ ގޭގަސް ކައިވެނި ކޮށްލަނީ. ކައިވެނި ޞައްޙަވާނެ. އަޅުގަނޑު ދެކޭ ގޮތުގަ ކައިވެނި ޞައްޙަވާނެ. އެއީ ވަލީވެރިޔާ ވަލީ ދިނީ މި ފިރިމީހާ ގަބޫލުކުރި، ފިރިހެން ކުއްޖާ ގަބޫލުކުރި، އަނބިމީހާ ރުހޭ. އެހެންވީމަ ނެތެއް ނޫންތޯ މީގަ މައްސަލައެއް. އެކަމަކު މައްސަލަ އަންނަނީ ކޮންތާކު؟ މައްސަލަ އަންނަނީ އެ ދިވެހިރާއްޖޭގަވެސް އަދި ދުނިޔޭގެ އެހެން ތަންތާނގަވެސް އެބަހުރޭ ޤާނޫނުތަކެއް ހެދިފަ. އެ ޤާނޫނުތަކުގެ ދަށުން އެކަން ނުހިނގާ ކަމަށް ވަނީ ވިއްޔާ، މުޖްތަމަޢުގެ ތެރޭގަ ވަރަށް ބޮޑެތި ފިތުނަތައް އުފެދިގެން ދާނެ. އިނގޭތޯ؟ ދެން އަޅުގަނޑުމެންގެ އަވަށްޓެރި ގައުމުތަކުގަވެސް އެ ކައިވެނި ކުރުން އޮންނަނީ މައުލާނާ ސާހަބަކަށް ހުއްދަ ދީފަ، އެމީހުން ހުއްދަ އޭތި އޮންނަ ރައީސް ޝަރީޢަތްގެ މައްޗަށް ބިނާކޮށް އެމީހުން އެ ކަންތައްތައް ކުރަނީ. މި ރާއްޖޭގަ މި އޮންނަނީ ކޯޓުތަކަށް ދާން. އެނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑު ދެކޭ ގޮތުގަ އެ ކޯޓަކަށް ގޮސްގެން ނޫން ގޮތަކަށް އެ ކައިވެނި ކޮށްގެން ނުވާނެ. އެ ކީއްވެގެން؟ އެ ޤާނޫނުތައް ހެދިފަ ހުންނަނީ އެއީ މަސްލަހަތަށްޓަކާ. އެޔަށް މި ފިޤުހު ޢިލްމުގަ މި ކިޔަނީ مصالح المرسلة. މީހަކު ބުނެފާނެ ސިގުނަލް މި ލައިޓު ކޮންތާކު ތި ގުރުއާނަށް ގޮވޭހޭ ލައިޓަށް ތަބާވާ. ނުޖެހޭނެ ލައިޓަކަށް މަޑުކުރާކަށް މި ދަނީއޭ. އެހެން އޮންނަ ކަމެއް ނޫން. އެހެންވީމަ މަސްލަހަތަށް ހެދިފަ ހުންނަ ޤާނޫނުތަކަށް ތަބާވަން ޖެހޭނެ. އެހެންވީމަ މި ދިވެހިރާއްޖޭގަ ކައިވެންޏެއް ކުރަންޏާ އެ ކައިވެނި ކުރަން ޖެހޭނީ ކޯޓަށް ގޮސްގެން. އޭތި ރަޖިސްޓަރީސް ކުރަން ޖެހޭނެ. ކީއްވެގެން؟ މާދަމާ އޭނަ ދެމަފިރިން މައްސަލަ ޖެހުނީ. މައްސަލަ ޖެހެން ކޮންތާކަށް ދާނީ؟ މިސާލަކަށް އޭރުވެސް ލިޔެކިޔުމެއް އެއްޗެއް ދަރިއަކު ވެސް މިސާލަކަށް ޚަރަދު ހޯދަން ޖެހުނީ، މިސާލަކަށް އޭނަގެ ދަރިއަކު ހުރީ، އެ ދަރި އެއީ ކޮންތާކުން ކިހިނެއް އާ ދަރިއެއްކަމެއް އެނގޭކަށެއް ނޯންނާނެ. ދެން ކޮންތާކު ކިހިނެއް އޭތި ރަޖިސްޓަރީ ވާނެ. އަޅުގަނޑުމެންގެ މުޅި އެނެ މި ނިޒާމް ބަދަލުވެގެން ނޫންތޯ ދާނެ. ދެން އޮޅުންބޮޅުންވެގެން ނޫންތޯ ދާނެ. ދެން އެކަ ބައެއް ފަހަރަށް ބައެއް ބޭފުޅުން ދާނެ. އެގޮތަކަށް ގާނޫނު ހަދާގެން ނުވާނެ ނޫންތޯ. އެކަމް ގާނޫނު ހަދަނީ މަސްލަހަތަށްޓަކާ، މިދެންނެވި ކަންތައްތަކަށްޓަކާ. އެއީ އަޅުގަނޑު މިހެން އިންނައިރު އަޅުގަނޑު ވަރަށް ގިނަ ފޯން ކޯލްތައް އާދޭ، އަޒީބެ ތިމަން ދެމީހުން މިގޮތަށް ވަރިވެއްޖެ، ވަރިކޮށްފަ އަނެއްކަސް މި ތިމަން މީހުން ރުޖޫޢަ ވެއްޖެއީމަ. އެހެން ގޮސް ތިން ހަތަރު ފަސް ހަވަރި ވާރުސް އެ ހަމަ ދުވަހަކު އެ ހަމަ ހަމަ ކޮށްކޮށްފަ ދެން އެކޮށް މި ތިން ވަރިތާ މި އޮންނަނީ. الطلاق مرتان فإمساك بمعروف أو تسريح بإحسان. އެހެން ދެފަހަރަށް މި ވަރިކުރެވޭ، ތިންވަނަ ފަހަރަށް އޭނަ ވަރިކޮށްފި ރުޖޫޢަ ކުރެވޭ ގޮތަށް. ތިންވަނަ ފަހަރަށް ވަރިކޮށްފި އޭނަ ރުޖޫޢަ ނުކުރެވޭ. އެކަމު އަޅުގަނޑުމެން ފަސް ހަވަރި ވެސް އެބަ ގޭގަ ކޮށްކޮށްފަ އެބަ. ދެން އެ މިހާރު އަޅުގަނޑު ދަންނަ މީހަކު އަޅުގަނޑު ކައިރީގަ ބުނީ ތިމަންނަ ފިރިމީހާ ތިމަންނަ މިހާރު ކިތަންމެ ފަހަރަކު ވަރިކޮށްފި. އެކަމު އަދިވެސް ނެތް އެއްވެސް ތަނަކަށް އޭނަ ވަރިކުރިކަން އެނގޭކަށެއް. މި ކޯންޗަކަށް މި ވަނީ؟ އެހެންވީމަ މި ހުންނަނީ އެކަމަކު އެ ވަރި ހަމަ ވަރިވާނެތަ؟ ވަރި ވަރިޔަކަށް ވާނެ ކަމަށް އަޅުގަނޑު ދެކެން. އެއީ އެނެ ކައިވެނި ކައިވެންޏަކަށް ވާނެ ކަމަށް ވެސް އަޅުގަނޑު ދެކެން. އެއީ އެކަމަކު އޭގެ ޝަރުތުތައް ހަމަވާތީ. އެކަމަކު އެގޮތަށް އެކަން ކޮށްގެން ނުވާނެ. އެނގޭތޯ؟ އަޅުގަނޑުމެން އެގޮތަށް އެކަން ކުރިޔަށް ދީގެނެއް ނުވާނެ. އެގޮތަކަށް ނޫން އެކަން އޮންނަން ޖެހޭނެ. އެކަން ދެން އޮންނަން އެކަމަކު ޖެހޭނެ. ތިނަކަށްވުރެ ގިނަ އަދަދު ގިނަވެގެން އެހެން ވަރި ދަންޏާ އަނެއް ކައިވެނިތައް ވެސް އެ ގިނަވެގެން ދަންޏާ އެވެސް ހަމަ ސައްހަވާނެތަ؟ އެއޮތީ ހައްދުން ބޭރުވެފާނު. މިސާލަކަށް ހަތަރުވަނަ ފަހަރަށް ހަމަ އެއްކަލަ ސައްހައެއް ނުވާނެތަ؟ އެހެން ނުވާނެ، އެހެން ނޫންތޯ ވާނީ. ޝަރީއަތާ ޚިލާފީތަ؟ އެކަމަކު އަޅުގަނޑުމެންގެ ހާލަތު ހުރި ގޮތަކީ އޭނައަކަށް ނޭނގެ ވަރިވެވުނީ ކިތައް ފަހަރު ކަމެއް ވެސް. އެ ލިޔު ކިޔުމެއް ނެތް. ކޯޓަކަށް ދިޔައީކީ ނޫން. އެހެންވީމަ މި ހުންނަނީ އަޅުގަނޑުމެންގެ އަމިއްލަ މަސްލަހަތާ، މުޖްތަމަޢުގެ މަސްލަހަތަށްޓަކާ ކުރެވިފަ ހުންނަ ކަންތައްތަކެއް އޭގެ ދަށުން އެ ދާން ޖެހޭނީ. އަޅުގަނޑަކަށް ހިއެއްނުވޭ ރާއްޖޭގަ އެއްވެސް ކައިވެންޏަކަށް ހުރަސް އަޅާ ހެނެއް. ހަމަ ކޮންމެ އަދި އަޅުގަނޑު ދެން އަޅުގަނޑަކީ ގާނޫނީ މާ ބޮޑު މީހެއް ނޫން. އަޅުގަނޑު ހިތަށް އަރަނީ 18 އަހަރު ނުވިޔަސް ވެސް މިހާރު ރާއްޖޭގަ މި 18 އަހަރު ވީމަ މި ކައިވެނިތައް މި ކުރެވެނީ. އެކަމަކު 18 އަހަރު ނުވަނީސް ވެސް ކުއްޖާ ބޮޑުވެއްޖިއްޔާ، އެ ކުއްޖާ މައިންބަފައިން ރުހޭ ކަމަށް ވަނީ ވިއްޔާ، އެ ކުއްޖާ ކައިވެނި ކުރެވޭސް ކަންނޭނގެ ދެން އަޅުގަނޑު ކަންނޭނގެ. އެހެންވީމަ އަސްލު ހަގީގަތުގަ އަޅުގަނޑުމެންގެ މި ގާނޫނުތަކަށް ތަބާވުން އެއީވެސް އޮންނަ ކަމެއް އިނގޭތޯ. އެ ކުރަން ޖެހޭ ކަމެއް އާދެ. އުސްތާޛް، ވަގުތުވެސް ވަރަށް ބޮޑަށް ނުތަނަވަސްވެއްޖެ އިނގޭތޯ. އެހެންނަމަވެސް ހަމަ ނިންމާލުމަށް ކުރަން އަޅުގަނޑު ހިތަށް އެރި މި އަދިވެސް ވަރަށް ބައިވަރު ވާހަކަތަކެއް އެބަހުރި. އެހެންނަމަވެސް ވަގުތު ތަނެއް ނުލާ އަޅުގަނޑަކަށް އިތުރަކަށް ހެދޭނެ. އެހެންނަމަވެސް ނިންމާލުމަށް ގޮތުން ހަމަ ވަރަށް ކުރުކުރުކޮށް ދެބޭފުޅުން ވެސް މި ޚަރަދު ދިނުމާ ބެހޭ ގޮތުން ހަމަ ކުޑަކުޑަ ނަސޭހަތަކަށް އަޅުގަނޑު އެދެން އިނގޭތޯ. އަޅުގަނޑު ފަރްހާން އިނގޭތޯ. އުސްތާޛް. އަޅުގަނޑު މި ފަރްހާން މި އިސްނެގީ އެ އަޅުގަނޑުމެންނާ ހަމަޔަށް ވަރަށް ގިނަ ފަހަރަށް މި މައްސަލަތައް އައިސްފަ ހުރީމަ. އެއްފަހަރަކު މީހަކު އައިސް ބުންނަ އޭ ތިމަންނަ މީހަކާ އިންނާކަށް ކޯޓަކުން ހުއްދައެއް ނުދިނޭ. ތިމަންނަގެ ހައްގެއް ނޫނޭ ތިމަންނަ މީހަކާ އިނުން. ދެން ރަނގަޅަށް ބަލާލިއިރު މީނަ ތިން ހަތަރު މީހުންނާ އިނދެފަ، ތިން ހަތަރު މީހުންނަށް ދަރިން ހޯދާފަ، އެ ދަރިންނަކަށް ޚަރަދެއް ނުކުރޭ. އެހެންވެގެން ކޯޓުން މީނަ މާނާކޮށްގެން މިއުޅެނީ. މީނަ އެހެން މީހަކާ އިނުން. އެހެންވީމަ އަޅުގަނޑުމެން ބުނަން އޮތް ހާވެސް ވާހަކަޔަކީ ދޭން އޮތް ނަސޭހަތަކީ އަޅުގަނޑުމެން ބަފައިން އަޅުގަނޑުމެން އެބަ ޖެހޭ އަޅުގަނޑުމެންގެ ޒިންމާ އަދާކުރަން، މަސްއޫލިއްޔަތު އަދާކުރަން. އާދެ. ކުރުކޮށްލެވޭތޯ ބަލާނެ. އަޅުގަނޑު އެންމެ ފަހުން ވެސް ހަމަ ބުނެވެން އޮތީ އަޅުގަނޑުމެންގެ މުޖްތަމަޢު ތެރޭގަ މި ވަރަށް ގިނަ ކަންތައްތަކެއް މިކަމާ ގުޅޭ، މި ޚަރަދު ބަރަދަ ނަފަޤާޔާ ބެހޭ ގޮތުން މީހުން ނުބައިކޮށް އެ މާނަ ނަގައިގެން އަދި ބައެއް ބޭފުޅުންނަށް އެނގި ހުރެ އެ މި ކަންތައްތައް ނުކޮށް އެބަ ހުރޭ. އިނގޭތޯ މީގެ ސަބަބުން ނިކުންނަނީ ކޮންކަހަލަ ކަންތައްތަކެއްތޯ؟ އަސްލު ހަގީގަތުގަ އަޅުގަނޑު ހަމަ ކުޑަކުޑަ ވާހަކައެއް ކިޔާދޭން. އަޅުގަނޑު ދިވެހިރާއްޖޭގެ އަޑުގަ އުޅުނުއިރު އަޅުގަނޑަށް މި ދިމާވަނީ، އަޅުގަނޑު މެންނަށޭ ކިޔާކަށް ރަނގަޅުވާނީ. އަޅުގަނޑު ދެތިން މީހަކަށް މި ދިމާވަނީ މި އެކަލަ މި އުޅޭ މަގުމަތީ އުޅޭ ދެތިން ކުދިން އިނގޭތޯ. ދެން އަޅުގަނޑު އެއްދުވަހަކު އަޅުގަނޑުމެން ގެނެސް އެ ކުއްޖާ އެ ކައިރީގަ ބައިންދާގެން މި ވާހަކަ ދައްކަނީ ކީއްވެގެންހޭ ކަލޭމެން މިތާ ނުލަފާކޮށް އެނބުރި ސަލާން ޖަހާ ތި އުޅެނީ. ބުނީމާ އެ ކުއްޖާ ބުނަނީ އެތަނު އެއްކުއްޖަކު ބުނަނީ، އަޒީބޭ ތިމަންނަގެ މަންމަޔާ ބައްޕަ ވީތަނެއް ނޭނގޭ. ކޮންތާކު ބަލޭ ތި އުޅެނީ؟ ބުނި މާމަ ކައިރީގެ. ކޮބާހޭ ބައްޕަ؟ ބައްޕަޔަކީ އުތުރުގެ މިވެނި ރަށެއްގެ މީހެކޭ. މަންމަ ކޮބާ؟ މަންމަޔަކީ އައްޑުއަތޮޅުގެ މީހެކޭ. ކޮބާހޭ މީހުން؟ ހީވަނީ އެ ރަށުގައޭ ވީ. އަހަރެން ކުޑައިރުއްސުރެ މާމަ ކައިރީގެ ބުނަ، މާމަޔަކީ ލޮލަށް ފެންނަ މީހެއް ނޫނޭ. މާމަ ކައިރީގެ އަހަރެމެން މި ތެޅެނީ. މި ވިސްނާބަލަ ނިކަން މިހިރީ އަސްލު މި އޭނަ ފަރުވާ ކުޑަވުމުގެ ސަބަބުން މުޖްތަމަޢަށް ބޮޑު ބުރަޔަކަށް ވެގެން ގޮސް އެއްކަލަ ދަރިފުޅުގެ ދިރިއުޅުން ހަލާކު ކޮށްލެވެނީ އަޅުގަނޑުމެން މައިންބަފައިންގެ އަތުން. އެކަން ހަނދާން ނައްތާނުދެއްޗޭ. މިތަނުގަ އެ އިހުމާލު ވެވިދާނެ. އެކަމަކު ޤިޔާމަތްދުވަހަކު އިހުމާލެއް ނުވެވޭނެ. އެ ކުއްޖާ އެ އަމާނާތާ ބެހޭ ގޮތުން އެ މައިންބަފައިންނާ ސުވާލު ކުރެވޭނެ. އެހެންވީމަ މިއަދު އަޅުގަނޑު ދަންނަވާލަން އޮތީ، މި ދަރިން ހޯދުމަށްފަހުގަ އެ ދަރިންނަށް ޚަރަދު ބަރަދު ކުޅަދާނަވެގެންވާ މީހުން މި ދެންނެވީ އިނގޭތޯ އުޅޭ. އެކަމަކު ކުޅަދާނަ ނުވި ކަމުގައި ވެސް އެ ކުދިން ދޫކޮށްލެވިގެން ނުވާނެ. އެ ބައްޕަ އުޅޭ ގޮތަކަށް އެ ކުދިން ގެންގުޅެން ޖެހޭނެ. ޚަރަދު ބަރަދު ނުކުރާ މީހުން ވިސްނާށޭ އެބައޮތޭ ކުރިމަތީގަ ދުވަހެއް. އެ ދުވަހުން އެ އިންސާފް ހޯދާދެވޭނެ. އެ ދަރިންގެ ހައްގުތައް މައިންބަފައިން އަދާ ކުރަން ޖެހޭނެ. އަދި މައިންބަފައިންގެ ހައްގުތައް ދަރިން ވެސް އަދާ ކުރަން ޖެހޭނެ. މިވެސް ވަރަށް ދިގު މައުޟޫއެއް އިނގޭތޯ. އެހެންވީމަ މި އަޅުގަނޑު ދަންނަވާލަން އޮތް ވާހަކައަކީ ޚަރަދު ބަރަދު ކުރުން އިސްލާމް ދީނުގަ ލައްވާފަ އޮތް ގޮތަށް ހުރިހާ ބޭފުޅުން ޚަރަދު ބަރަދުތައް ބެލެހެއްޓޭތޯ ބެލުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. جزاك الله خيرا. އަޅުގަނޑުމެންގެ މި މައުޟޫ ވަރަށް ފޯރިގަދަވެގެން މިދިޔައީ. އަޅުގަނޑު ކުރިންވެސް ދަންނަވާލި ފަދައިން މީ އަޅުގަނޑުމެންގެ މައިގަނޑު ބޭނުމަކީ މިގޮތަށް ހުންނަ ވަރަށް މުހިއްމު ވާހަކަތަކެއް، ވަރަށް މުހިއްމު ހަނދުމަކުރުންތަކެއް، ކޮންމެހެން އަޅުގަނޑުމެންނަށް ލިބެން ޖެހޭ މައުލޫމާތުތަކެއް ހުރޭ. އެހެން ނަމަވެސް ބައެއް ފަހަރަށް ބައެއް ހާލަތުގަ އެ ވާހަކަތައް އެ މައުޟޫއަށް އަޅުގަނޑުމެންނަށް ކުޑަކުޑަކޮށް ތަންކޮޅެއް ދުރަށް ނުވަތަ މާ މި ބޮޑަށް އޭގެ ތެރެ ފީނާ ނުލެވި ނުވަތަ މައުލޫމާތު މަދު. އެހެންވީމަ އަޅުގަނޑު މި ހަނދުމަ ޕްރޮގްރާމުން ދޭތެރެ ދޭތެރެ މިކަހަލަ ރަނގަޅު މައުޟޫ ނަގައިގެން ތިޔަ ހުރިހާ ބޭފުޅުންނަށް އަދި އަޅުގަނޑު އަމިއްލަ ނަފްސު ހިމެނޭ ގޮތަށް ހަނދުމަ ކުރަމުން މިދަނީ. މީގެން ހަމަ ގައިމުވެސް އަޅުގަނޑުމެންގެ ޢިލްމީ ކަންޒަށް ކޮންމެވެސް ވަރެއްގެ އާރޯކަމެއް އަންނާނެ ހަމަ ޔަގީނުންވެސް. އަޅުގަނޑު އުއްމީދު ކުރަނީ މިއަދުގެ ޕްރޮގްރާމަކީ ވަރަށް ބަލާހިތްވި މައުލޫމާތު މުއްސަނދި ޕްރޮގްރާމަކަށް ވެގެން ދިޔަ ކަމަށް. ދުރާ ގާތުން ޕްރޮގްރާމް އަޑުއެއްސެވި އަދި ބެއްލެވި ހުރިހާ ފަރާތަކަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަދި ޚާއްޞަކޮށް އަޅުގަނޑުގެ މި ފޯރިގަދަ މި މައުޟޫއަށް އިންސާފްކޮށްދޭން ވަޑައިގެންނެވި ދެބޭފުޅުންނަސް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އިނގޭތޯ؟ މަރުޙަބާ. އަޅުގަނޑު އުއްމީދު ކުރަނީ މިކަހަލަ އެހެން މައުޟޫއަކަށް އަދިވެސް އަޅުގަނޑު ބައްދަލުވާނެ ކަމަށް. އިނގޭތޯ؟ ކޮންމެއަކަސް މާދަމާ މީގެ ހަނދުމައިގެ މުޅިން އާ ޕްރޮގްރާމެއް ގެނެސްދިނުމުގެ އުއްމީދުގަ އަޅުގަނޑު އިބްރާހިމް ރަމީޒް ވަކިވެލާނަން. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. السلام عليكم ورحمة الله وبركاته.